أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. كلا إن الإنسان ليطغى أن رآه استغنى. إن إلى ربك الرجعى. أرأيت الذي ينهى عبدا إذا صلى. أرأيت إن كان على الهدى أو أمر بالتقوى. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް. މިއީ 2019 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ޙާޞިލްކުރި މަތީ އަރުތަވެރިންނަށް އިނާމް ދިނުމަށް ބާއްވާ ޚާއްޞަ ޖަލްސާ. ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ ދެކަނބަލުން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް ފައިޞަލް ނަސީމް، ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޢަލީ، ދުރާ ގާތުން މި ޙަފްލާގަ ބައިވެރިވެ ވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން. މަތީ އަރުތަވެރިން ފާހަގަކޮށް، އިނާމް ދިނުމަށް ބާއްވާ މި ޚާއްޞަ ޙަފްލާއަށް ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މަރްޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން މި ޙަފްލާ ފަށައިދިނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު އާމިނަތު އަނަމް އީމާދް. މި ޖަލްސާ މި ހުށައަޅައިދެނީ އަޅުގަނޑު އަޙްމަދު އަލާއު އިސްމާޢީލް. އަދި އަޅުގަނޑު އައިޝަތު މިސްކް ބިންތި ޢަބްދުﷲ ޙަސީން. މިފަދަ ހައިބަތުހުރި ޙަފްލާއެއް ފެށިގެންދާއިރު، މަރުޙަބާޔާ ތަހުނިޔާ އޭގެ ޙައްޤުވެރިންނަށް ފަށްފަށްކޮށް ދަންނަވަންޖެހޭ ކަމީ ޙަޤީޤަތެއް. ދެން ކުރިއަށް އޮތީ ތަފާތު އުސްލޫބަކުން ހިތްގައިމު ރާގަކަށް އެމުނިފައިވާ ލަފްޒުތަކަކުން މަރްޙަބާ ދެންނެވުމުގެ ވަގުތުކޮޅެއް. މި ޙަރަކާތް ހުށައަޅައިދޭނީ ގްރޭޑް 3ގެ ދަރިވަރުން. ދަންނަވަން ތަހުނިޔާ، ޅެންބަހުން އަމޫނާ ގާތަށް. ހެންވެދުން ބަރުތީލަވާ، ދެން ރައީސް އަރިހަށް ޝަމީތާ. ހެއްދި ނަޔާޒާރުން ފަރިވީމާ ގަތާ ހާރުން ފައްކާ ޢުލޫމުވީ މެހެފިލް ކިޔާ ތަހާނީ މީ. އެންމެ ދުރާ ގާތުން ލޮބުވަތާ އަޚުން އުޚުތުން ޝާމިލްވުމުން ލިބޭ އުފަލުން ކިޔާ މަރްޙަބާ މީ. އާނަންދަ ތަޢުލީމީ ވަޒީރު، ތަޢުލީމީ ވުޒާރާގެ ހިންގުންތެރިން، އެންމެހާ ޢިއްޒަތްތެރިން، އަޅުގަނޑުމެންނާއެކު މި ޙަފްލާގަ ބައިވެރިވެވަޑައިގެން ދެއްވާތީ ލޯތްބާއެކު މަރްޙަބާ ދަންނަވަން. ޢިލްމީ އަލިން ވަޠަން ހުޅުދާން ކުރައްވަމުން، ޢިލްމާ ފަންނު މިތާ އާލާވެދާ ގޮތުން. ޢިލްމީ އަލިން ވަޠަން ހުޅުދާން ކުރައްވަމުން، ޢިލްމާ ފަންނު މިތާ އާލާވެދާ ގޮތުން. ހިތުގެ ފުނުން ދެވޭ ޤަދަރު days indeed color our future prospects, and the recognition you place in our academic give us strength and motivation to further pursue varied talents and skills to develop and grow. Your Excellencies, the President and Vice President, the Minister, officials at Ministry, and dignified invitees, we welcome you with great pleasure and honor. އެދުރުން އެއީ ކެރޭ، މިތުރުން އެހީވެދޭ، ކުލުނާ ލޯބި އެދޭ، ހިތަކުން ފިލާ ނުދޭ. އެދުރުން އެއީ ކެރޭ، މިތުރުން އެހީވެދޭ، ކުލުނާ ލޯބި އެދޭ، ހިތަކުން ފިލާ ނުދޭ. ބެލެނިވެރިން ހާދަ ހެވޭ، މާލާ ޖާނު ދެމުން، ޤުރުބާން ވެދާ ކަމުން، ފެނިދާ މީ ދިރުމޭ. ހެއްދި ނަޔާޒާރު، ފަރިވިމާ ގަތާ ހާރު، ފައްކާ ޢުލޫމުވީ މެހެފިލް ކިޔާ ތަހާނީ މީ. އެންމެ ދުރާ ގާތުން ލޮބުވަތާ އަޚުން އުޚުތުން، ޝާމިލް ވުމުން ލިބޭ އުފަލުން ކިޔާ މަރްޙަބާ މީ. އާދެ، ކާމިޔާބު ވީތީ އުފާކުރާއިރު، ހާސިލްވީ ކާމިޔާބީތަކާ ބެހޭގޮތުން އެނގެން ބޭނުންވާ އެތައް މަޢުލޫމާތެއް ހުންނާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެފަދަ މަޢުލޫމާތުން ކާމިޔާބު ހާސިލްކުރުމުގެ މުހިއްމުކަން އިޙްސާސް ކުރުވައިދޭނެކަން ކަށަވަރު. ދެން މި ހުށަހަޅާދެނީ ނަތީޖާއާ ގުޅޭ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. ދިވެހި ޤައުމީ މަންހަޖުގެ އަމާޒުކަމުގަވާ ކުދިން ދިރިއުޅުމަށް ތައްޔާރުކޮށްދިނުމުގެ ފުރަތަމަ މަރުޙަލާ ނިމި، ދެވޭ މައި އިމްތިޙާނަކީ ސާނަވީ އިމްތިޙާން. އެހެންކަމުން، މި އިމްތިޙާން ވަނީ ތަޢުލީމީ ނިޒާމްގެ ދުޅަހެޔޮކަން ވަޒަންކުރަން ބޭނުންކުރެވޭނެ ތިލަފަތަކަށް. ޤައުމުގެ މުސްތަޤްބަލް އަންދާޒާ ކޮށްލުމަށް ލިބޭ ފުރުޞަތަކަށް. ކުރިމަގު ބައްޓަންކުރާނެ ގޮތް ރާވާލުމަށް ބޭނުންވާ ތަފާސް ހިސާބު ލިބޭ ވަސީލަތަކަށް. އަނެއްކޮޅުން، ސާނަވީ އިމްތިޙާނަކީ ކޮންމެ ކުއްޖެއްގެ ވެސް މުސްތަޤްބަލްގެ ފެށުން. ދިރިއުޅުމުގެ އަމާޒަށް ވާސިލްވުމަށް ގިރާކުރެވޭ ފުރަތަމަ ހަރުފަތް. ދިރިއުޅުމުގެ މައިދާނަށް ނުކުތުމަށް އެޅޭ ފުރަތަމަ ފިޔަވަޅު. 2019 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ ދިވެހިރާއްޖެއިން 4986 ކުދިން އެސްއެސްސީއާ އޯލެވެލް އިމްތިޙާނުގަ ބައިވެރިވެފަވޭ. އެއީ 2538 ފިރިހެން ކުދިންނާ 2449 އަންހެން ކުދިން. މިއިން ކޮންމެ ކުއްޖަކީވެސް އެކުދިންގެ ޙަޔާތުގެ 10 އަހަރު ދުވަސް ޢިލްމު ހޯދުމަށް ހޭދަކުރި ކުއްޖެއް. މީގެ ތެރެއިން އެތައް ދަރިވަރުންނެއް ވަނީ މި އިމްތިޙާނުގަ ރަން ވަނަތަކެއް ޙާޞިލްކޮށްފަ. ޢާއިލާޔަށް ފަޚުރުވެރިކަން ގެނެސްދީފަ. ޤައުމަށް ރީތި ނަން ހޯދައިދީފަ. 2019 ވަނަ އަހަރުގެ ސާނަވީ އިމްތިޙާނުގެ ގަދަ 10ގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން 419 ކުދިން ހިމެނިފަވޭ. މީގެ ތެރެއިން 28 ކުދިން ވަނީ ގަދަ 10ގެ ފަޚުރުވެރި އެއްވަނަ ހޯދާފަ. އަދި ދުނިޔޭގެ އެއްވަނައިގަ މީގެ ތެރެއިން ފަސް ކުދިން ހިމެނި، އެކުދިންގެ ނަން ރަން އަކުރުން ވަނީ ފެވިފަ. މި ކުދިންނާއެކު އިތުރު 42 ކުދިން ވަނީ ދުނިޔޭގެ ގަދަ 10ގެ އެކި ވަނަތަކުގަ ހިމެނިފަ. ހަމައެއާއެކު 11 ކުއްޖަކު ވަނީ ހައި އެޗީވްމަންޓް ހޯދާފަ. މީގެ އިތުރުން ބައިވެރިވި ހުރިހާ މާއްދާގެ ތެރެއިން ތިން މާއްދާއިން ފާސްވެފަވާ ނިސްބަތް 67 އިންސައްތައިގަ ހުރިއިރު، ފަސް މާއްދާ ނުވަތަ އެއަށްވުރެ ގިނަ މާއްދާގަ ބައިވެރިވެގެން ދަރިވަރުން ފާސްވެފަވާ ނިސްބަތް 68.3 އިންސައްތައަށް ގެންދެވުނު. ސާނަވީ އިމްތިޙާނުގަ ބައިވެރިވާ ކުދިންގެ ނަތީޖާ ރަނގަޅުކުރުމަށްޓަކާ އެތައް ބަޔަކު ކެނޑިނޭޅި މަސައްކަތްކުރަމުންދޭ. ތާ އަބަދު ޤުރުބާނީތަކެއް ވަމުންދޭ. އެތައް ބުރައެއް އުފުލަމުންދޭ. އެގޮތުން މި އިމްތިޙާނުގެ ނަތީޖާ ބެލެވެނީ ކުދިންނަށް ކިޔަވައިދީ އިމްތިޙާނަށް ތައްޔާރުކުރުމަށްޓަކާ މައިންބަފައިން ވެދިން އެއްބާރުލުމާ އެހީތެރިކަމުގެ ފޮނި ނަތީޖާގެ ގޮތުގަ. މުދައްރިސުން ވެވަޑައިންނެވި މަތިވެރި ޤުރުބާނީގެ ހެޔޮ ނަތީޖާގެ ގޮތުގަ. ސްކޫލްތަކުގެ މެނޭޖްމަންޓާ އެހެނިހެން މުވައްޒަފުން ރޭވުންތެރިކަމާއެކު އެ ކުރެއްވި މަސައްކަތުގެ މަތިވެރި ނަތީޖާގެ ގޮތުގަ. އެހެންކަމުން އެ އެންމެހާ ފަރާތްތަކަށްވެސް ހާސް ފަށުން ޝުކުރު ދަންނަވަން. ކޮންމެއަކަސް މިފަދަ ނަތީޖާއެއް ހޯދޭނީ ދަރިވަރުންވެސް ވަރަށް ބުރަ މަސައްކަތްކޮށްގެން. އެހެންވީމަ، މި ނަތީޖާޔަކީ އެކުދިން 10 އަހަރު ވަންދެން ކޮންމެ އަހަރަކު، ކޮންމެ ޓާމަކު، ކޮންމެ ދުވަހަކު އެކުރި ހިތްވަރުން ނެރެވުނު ނަތީޖާއެއް. އެ ކުދިން އެ ސާބިތުކޮށްދިނީ ގަދައަޅާ މަސައްކަތް ކުރުމަކީ ކާމިޔާބީގެ ތަޅުދަނޑިކަން. ކޮންމެއަކަސް ތަޢުލީމީ ދާއިރާ ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ބޮޑެތި މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އެހެންކަމުން، 2019 ވަނަ އަހަރުވެސް ވަރަށް ބޮޑެތި މުހިއްމު ކަންތައްތަކެއް ވަނީ ކުރެވިފަ. އެގޮތުން މި ރާއްޖޭގެ ތަޢުލީމީ ދާއިރާގެ ފުރިހަމަ އެނަލިސިސްއެއް ނިންމާ، ގްލޯބަލް ޕާޓްނަރޝިޕް ފޯ އެޑިއުކޭޝަންގެ އެހީތެރިކަމާއެކު، މި ދާއިރާގެ 5 އަހަރުގެ ޕްލޭން އެކުލަވާލާ ޝާއިޢުކުރުމަކީ ކުރެވުނު ވަރަށް މުހިއްމު އެއްކަންތައް. ހަމައެގޮތަށް 2019 ވަނަ އަހަރުގެ ދެވަނަ ޓާމުން ފެށިގެން ސަރުކާރު ސްކޫލްތަކުގަ ދަރިވަރުންނަށް ހެނދުނުގެ ނާސްތާ ދޭން ފެށުނު. ކޮވިޑްގެ ހާލަތާ ގުޅިގެން މި ޕްރޮގްރާމް މަޑުޖެހިފަ ވީ ނަމަވެސް، މި ކަމަކީ ދަރިވަރުންގެ ދުޅަހެޔޮކަމަށާ ކިޔެވުމުގެ ފޯކަސް ހިފެހެއްޓުމަށް އިންތިހާޔަށް މުހިއްމު ކަމެއް. އަދި 2022 ވަނަ އަހަރުގެ ޖަނަވަރީގަ އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް ސަރުކާރު ސްކޫލްތަކުގަ ދަރިވަރުންނަށް ހެނދުނުގެ ނާސްތާ ދޭން ފެށޭނެ. ދަރިވަރުންނަށް ލިބިދޭންޖެހޭ ސިއްހީ އަދި ނަފްސާނީ ދުޅަހެޔޮކަން ކުޅިވަރުގެ ތެރެއިން ފޯރުކޮށްދިނުމަށްޓަކާ ހިންގަންޖެހޭ އެކިއެކި ހަރަކާތްތައް ހިންގުން 49 ސްކޫލެއްގަ ޕައިލެޓްކޮށް، އެ ސްކޫލްތަކުގެ ހެނދުނުގެ ދަންފަޅި ކަސްރަތު ކުރުމުން ފެށުނު. ހަމައެއާއެކު އެއް ދަންފަޅިއެއް ކިޔަވައިދޭ ސްކޫލްތަކުގެ އަދަދު 150އަށް ވަނީ އިތުރުކުރެވިފަ. މީގެ އިތުރުން ޤައުމީ މަންހަޖު އިސްލާހު ކުރުމުގެ މަސައްކަތް ފެށުނު. ހަމައެއާއެކު އެއަހަރު ކުރެވުނު އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުން ތަޢުލީމީ ބިލް ޑްރާފްޓްކޮށް މަޖިލީހަށް ފޮނުވުން ހިމެނޭ. ނަތީޖާއެއްގެ ގޮތުން މިހާރު ވަނީ ފުރަތަމަ ފަހަރަށް މި ރާއްޖޭގަ ތަޢުލީމީ ޤާނޫނެއް ތަސްދީޤުކޮށް ތަންފީޒު ކުރަން ފަށާފަ. މީގެ އިތުރުން ވެސް ތަޢުލީމީ ދާއިރާގެ ކަންކަން އިސްލާހުކޮށް ރަނގަޅުކުރުމަށްޓަކާ އަދި ރައީސް ޞާލިޙުގެ ހުރިހާ ކުދިން ޝާމިލްކޮށްގެން އުނގަންނައިދިނުމުގެ ސިޔާސަތުގެ ތެރެއިން އެތައް ކަމެއް ވަނީ ކުރެވިފަ. އިންޓަގްރޭޓެޑް ހެލްތް ސްކްރީނިން ޕްރޮގްރާމް އެކުލަވާލާ، ދަރިވަރުންގެ ސިއްހީ، ނަފްސާނީ އަދި ޖިސްމާނީ ދުޅަހެޔޮކަން ބެލުމުގެ ޕްރޮގްރާމް ފެށުނު. މި ހުރިހާ ކަމަކީވެސް ސްކޫލްތަކުގަ ދެވޭ ތަޢުލީމަކީ ވަށާޖެހޭ ތަޢުލީމަކަށް ހެދުމަށް މުހިއްމު ކަންކަން. މިއަދު މި ފާހަގަކުރާ ކާމިޔާބަށްވުރެ ފޮނި ކާމިޔާބީއެއް އިރާދަކުރެއްވިޔާ މި ދެންނެވި ކަންކަމުން ލިބޭނެ. މިއަދު މި ފާހަގަކުރާ ކާމިޔާބީގެ އަރުތަވެރިން ކަމުގަވާ ލޮބުވެތި ދަރިވަރުންނަށް މަރްޙަބާޔާ ތަހުނިޔާ. ލޮބުވެތި ބެލެނިވެރިންނާ އިއްޒަތްތެރި މުދައްރިސުން ކޮށްދެއްވި އަގު ނުކުރެވޭ މަސައްކަތަށް ފަށްފަށުން ޝުކުރިއްޔާ. ބޭނުންތެރި އަގުހުރި މަޢުލޫމާތުތަކެއް ލިބިއްޖެ، އެހެން ނޫންތޯ؟ އާދެ، މިއީ ޢިލްމީ އަލިތަކުން ހުޅުދާންވެފައިވާ ޢިލްމު އުނގެނުމަށްޓަކާ މިންނަތްކުރި ހިންމަތްތެރިންނަށް ޝަރަފް ދެވޭ މެހެފިލެއް. އެހެންކަމުން، ތަޢުލީމީ ވަޒީރުގެ އަގުހުރި ބަސްފުޅަކީ މި ޙަފްލާގެ ފަޚުރެއްކަމަށް ދެކެން. މި ޙަފްލާގަ ވާހަކަފުޅު ދެއްކެވުމަށް އެދި، ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޢަލީގެ އަރިހުން ނުހަނު ލޯތްބާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. މިރޭގެ ޝަރަފްވެރި މެހެމާނުން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު އަދި އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ފައިޞަލް ނަސީމް، ދައުލަތުގެ ވަޒީރުންނާ މެހެމާނުން، ސްކޫލްތަކުގެ އިސް ވެރިން އަދި މުދައްރިސުން، ލޮބުވެތި ބެލެނިވެރިން، ޓީވީ މެދުވެރިކޮށް މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، މި އުފާވެރި ރަސްމިއްޔާތުގެ އަރުތަވެރި ފަޚުރުވެތި ގްރޭޑް 10 ނިންމާ އިމްތިޙާނުތަކުން ޚާއްޞަ ވަނަތައް ހޯދި ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް. މިއީ 2019 ވަނަ އަހަރު ގްރޭޑް 10ގެ ދަރިވަރުން ޙާޞިލްކުރި ކާމިޔާބީތައް ފާހަގަކުރުމުގެ އިޙްތިފާލް. މި އުފާވެރިކަމުގެ މަހެފިލަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙާއި އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދު ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، ދަރިވަރުންނާ ބެލެނިވެރިންގެ ނަމުގަ، ތިބީންނާ ބެލުންތެރިންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ތިޔަ އިއްޒަތްތެރިން މިފަދަ ކަމަކަށް ވަޑައިގެން ދެއްވުމުން ހާމަވެގެން ދަނީ، ތަޢުލީމު ކުރިއެރުވުމަށް ސަރުކާރުން ދެއްވާ އިސްކަމާއި ސަމާލުކަން. ތަޢުލީމީ ގޮތުން ދަރިވަރުން ހޯދާ ކާމިޔާބާ މެދު އުފާ ފާޅުކުރައްވާކަން. މުދައްރިސުންނާ ބެލެނިވެރިންގެ ކާމިޔާބާ އުފާވެރިކަމުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން. އެހެންކަމުން އެ ހުރިހާ ބޭފުޅުންގެ ނަމުގަ އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ނަމުގަ ހޫނު މަރުޙަބާޔާ ޝުކުރު ފަށްފަށްކޮށްލަން. މިރޭ މި ސްޓޭޖްމަތިން ވިދާ ބަބުޅަމުން ދާނޭ ތަރިން ކަމުގައިވާ 2009 ވަނަ އަހަރު ގްރޭޑް 10އިން ނިންމާ މަތިވެރި ވަނަތައް ހޯދި ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. މި ކުދިންގެ ކާމިޔާބުގެ ފަހަތުގައިވި މުދައްރިސުންނާ، ބެލެނިވެރިންނާ، ސްކޫލްތައް ހިންގެވި ވެރިންނާ، އެކި ކަންކަން ފަހިކޮށްދެއްވި މުވައްޒަފުންނާ، މަދަދުގާރުންނަށް މަރުޙަބާޔާއި ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަ ގޮތެއްގަ މި ރަސްމިއްޔާތު ސްޕޮންސަރ ކޮށްދެއްވާ، މި ހިތްގައިމު ހުވަފެނީ ކުލަ އަލިތަކުގެ ހަކަތަ ކަމުގައިވާ އެސްޓީއޯއަށާ އެ ކުންފުނީގެ ޗެއާމަން ޙާމިދު ނަޝީދު މުޙައްމަދު އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޙުސެން އަމްރަށާ އެހެނިހެން ވެރިންނަށް ޝުކުރާ މަރުޙަބާ ދަންނަވަން. ރައްޔިތުންނާ ގުޅުންހުރި މިފަދަ ކަންކަމަށް ތިޔަ ދެއްވާ ސަމާލުކަމުން ތިޔަ ހާމަކޮށްދެއްވަނީ އެހެން ކުންފުނިތަކަށް ރީތި މިސާލެއް. އެންމެހާ ޙާޟިރީން، އަޅުގަނޑު ދަންނަ ގޮތުން ގައުމީ ފެންވަރުގަ އެންމެ ފުރަތަމަ ކިޔަވާ ކުދިންނަށް އިނާމު ދޭން ފެށުނީ އަލްއަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނުގެ ދައުރުގަ. އޭރު އައި ތައުލީމީ ރަން ޒަމާނުގަ. އެކަން މެދުކެނޑުމަށްފަހު، އަލުން މިކަން ފެއްޓެވީ އަލްމަރްޙޫމް ޢަބްދުﷲ ޙަމީދު އެޑިއުކޭޝަން މިނިސްޓަރަކަށް ހުންނެވި ދުވަސްވަރު. ކަމަކީ އެކަމާ ދޭތެރޭ އާ ވިސްނުމަކުން ފިކުރު ކުރަން، ފިކުރު ހިންގަން ޖެހޭ ކަމެއް. މިގޮތުގެ މަތިން އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކޮށްލާ އެއްކަމަކީ، ކުއްޖަކާ ދޭތެރޭ މައިންބަފައިންނާ، މުދައްރިސުންނާ، ގައުމުން ދެކޭ ގޮތަކުން އެ ކުއްޖާގެ އުޅުމަށާ ނެރޭ ނަތީޖާއަށް ކުރާ އަސަރު، އެކްސްޕެކްޓޭޝަންގެ މުހިއްމުކަން. ދަރިވަރުންގެ ކިޔެވުމަށާ އުޅުމަށް އެންމެ ބޮޑަށް އަސަރުކުރާ އެއްކަމަކީ، މުދައްރިސުންނާ ބެލެނިވެރިން އެ ކުދިންނަށް ކިޔެވޭނެ މިންވަރާ ނެރެވޭނެ ނަތީޖާޔާ މެދު ކުރާ އުއްމީދުތައް އެކުދިންނަށް ސީދާކޮށް ނުވަތަ ނުސީދާކޮށް ހާމަކުރާ ކުރުން. ކުދިން މޮޅުވާނެ ކަމަށް މުދައްރިސުން ދެކި، އެކަން އެކުދިންނަށް ހާމަކުރާނަމަ، އެކުދިން މުދައްރިސުން އެކުދިންގެ ފަރާތުން ވާނެ ކަމަށް އެ އިންތިޒާރު ކުރާ ކަންތައްތައް ނުވަތަ އިންތިޒާރާތްތަކާ މެދު އެކްސްޕެކްޓޭޝަންތަކާ ހަމަޔަށް އާދެވޭތޯ ބަލާނެ. ކުއްޖަކު ކިޔެވުމަށް ދެރަވާނެ ކަމަށް މުދައްރިސުން ދެކި، އެކަން އެކުދިންނަށް ހާމަކުރާނަމަ، ތޫނުފިލި ކުދިން ވެސް ނެރެނީ ދެރަ ނަތީޖާއެއް. އިންތިޒާރާތްތަކަކީ ދަރިވަރުންނަށް ވަރަށް ބޮޑު އަސަރެއް ކުރުވާ ކަމެއް. އެންމެހާ ޙާޟިރީން، ދަރިވަރުން މޮޅުވާނެ މިންވަރާމެދު ގައުމީ ނަޒަރު، މުދައްރިސުންގެ އަންދާޒާ ނުވަތަ ބެލެނިވެރިން ހީކުރާ ގޮތް ދަށްނަމަ، ދަރިވަރުންގެ ފެންވަރު ރަނގަޅެއް ނުވާނެ. އެކުދިންނަށް ދެވޭނެ އެންމެ ކުރިއަކަށް އެކުދިންގެ ޠަބީޢީ ގާބިލްކަމަށް ނުވަތަ ޕޮޓެންޝަލަކަށް އެކުދިން ވާސިލެއް ނުވާނެ. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ ދިވެހި ދަރިވަރުންނާ މެދު އަޅުގަނޑުމެން ދެކޭ ގޮތް، އަޅުގަނޑުމެން ކުރާ އުއްމީދުތައް މަތިކުރަންޖެހޭ ވާހަކަ ދަންނަވާ. މިސާލެއްގެ ގޮތުން، މިރޭ މި އިނާމު ލިބޭ ކުދިން ވަޒަން ކުރެވިފައިވަނީ އަށް މާއްދާއިން. ނަމަވެސް ދަންނަވަންތޯ، ދަށު ސާނަވީ އިމްތިޙާނުގަ އިނގިރޭސި ވިލާތުގެ 60% ކުދިން، އަދި ގިނަ ކުދިން ނުވަ މާއްދާ ނުވަތަ އެއަށްވުރެން ގިނަ މާއްދާގަ އިށީނދޭ. ގެދޮރު އަޅާ ކޮންމެ މީހަކަށް އެނގި ކަށަވަރުވާ ކަމަކީ، ފާރެއްގެ ބިންގާ ނުވަތަ ތަރަހަ ފުޅާވި ވަރަކަށް އެ ފާރަކުން ހިފާ ބަރުދަން ބޮޑުވާނެކަން. ޖެހޭ ވައިގަ އެ ފާރު ހޫރި ފަރާތް ފަރާތަށް އަރި އަޅާލުމުގެ ފުރުސަތު ކުޑަވާނެކަން. ހަމަ މި އުސޫލުން ދަށު ސާނަވީ ފެންވަރުގަ ދަރިވަރުންނަށް ފުޅާ ތައުލީމީ ބިންގަލެއް އެޅުމަކީ އެކުދިންގެ މުސްތަގްބަލް ހަރުދަނާވެ ފަހިވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުގެ ނަޒަރުގަ ކުރަން ޖެހިފަވާ ކަމެއް. އެންމެހާ ޙާޟިރީން، އަޅުގަނޑުމެންގެ ދަރިވަރުންނާމެދު ކުރާ އިންތިޒާރާތްތައް މަތިކުރާނަމަ، ނުވަތަ އެކްސްޕެކްޓޭޝަންތައް މަތިކުރާނަމަ، އެކުދިން އެ މިންގަނޑުތަކަށް ވާސިލް ވެވޭތޯ މަސައްކަތް ކުރާނެ. ވިސްނަވާ އިނގިރޭސި ބަހާމެދު. ބޭރުގެ ސާނަވީ އިމްތިޙާނުތައް ފެށުނީއްސުރެ، ދިވެހި ދަރިވަރުން ސާނަވީ ތައުލީމް ޙާޞިލް ކުރަމުން އަންނަނީ އިނގިރޭސި މީޑިއަމުން ނުވަތަ ބަހުން. އެހެންކަމުން ދަރިވަރުން އިށީންނަމުން އައީވެސް އިނގިރޭސި ވިލާތުގެ ދަރިވަރުން އިށީންނަ ފަސްޓް ލެންގުއޭޖް އިންގްލިޝް ޕޭޕަރުގަ. މިހެން މިކަން ހިނގަމުންދާތާ 40އަކަށް އަހަރު ފަހުން، ދިވެހި ދަރިވަރުން މިހާރު އިށީންނަ ސެކަންޑް ލެންގުއޭޖް ޕޭޕަރަށް ބަދަލުވި. އަޅުގަނޑަށް ވިސްނޭ ގޮތުން ކުރިއެކޭ އެއްގޮތަށް އެކަމަށް ބޭނުންވާ ކުދީންނަށް ފަސްޓް ލެންގުއޭޖް ޕޭޕަރުގަ އިށީނދެވޭނެ ފުރުސަތު ފަހިކޮށްދިނުމަކީ ދަރިވަރުންގެ ފެންވަރު މަތިކަން ހާމަކޮށްދެވޭނެ ކަމެއް. ތޫނުފިލި ކުދިންގެ ފަރާތުން އަޅުގަނޑުމެން ކުރާ އިންތިޒާރާތްތައް މަތިކަން ފާޅުކުރެވޭނެ ކަމެއް. އާދެ، ދިވެހިރާއްޖޭގެ ތައުލީމު ކުރިއަރާނީ ބެލެނިވެރިންނާ ބަލަދުވެރިން، މުދައްރިސުންނާ ނާޒިރުން، އަޅުންމެން ދަރިވަރުންނާ މެދު ދެކޭ ގޮތް ކުރިއަރުވައިގެން. އަޅުންމެންގެ އިންތިޒާރާތްތައް ނުވަތަ އެކްސްޕެކްޓޭޝަންސް މަތިކޮށްގެން. ފުންމުމުގެ މުބާރާތެއް ބާއްވާނަމަ، ރަހަދަނޑި ބާއްވާނީ ކައިވަތެއްގެ އުހުގަތޯ، ނުވަތަ މުށެއްގެ އުހުގައިތޯ، ނުވަތަ ރިޔަނެއްގެ އުހުގައިތޯ ވިސްނަން ޖެހޭ. އެންމެހާ ހާޒިރީން، އަޅުން މި ވާހަކަ މި ދަންނަވާލީ ދަރިވަރުންގެ ކާމިޔާބީތައް ޝަރަފްވެރި ކުރުމުގެ ނިޔަތުގަ. މުދައްރިސުންނާ ބެލެނިވެރިންގެ އިންތިޒާރާތްތަކުން، ގައުމީ އެކްސްޕެކްޓޭޝަންތަކުން ދަރިވަރުންގެ ކިޔެވުމަށް ކުރާނެ އެދެވޭ އަސަރު ފަހިކުރުމުގެ މަގްސަދުގަ. އެދެވޭ އެދުން ފުދޭނެނީ، އިލްމީ އެ މާތް ގުލްޝަންތަކުން އެދެވޭ އެ ނަލަނަލަ މާތަކެއް ފަރިވީމައޭ ބުނާނަމޭ. ދެނެގެން މިކަން ހިތާ ދުލުން އެދެވޭ މަސައްކަތެއް އަލުން ފެނެވޭ ގޮތުން އެދެވޭ ގޮތުން ކުރުމަށް ފަހެއް ނުޖެހޭނަމޭ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ތައުލީމީ ގުލްޝަންތަކުގަ ފޮޅުނު ނަލަނަލަ މާތައް ހެއްދުމުގަ ބައިވެރިވި ހުރިހާ މާލީންނާ މުދައްރިސުންނާ ބުސްތާނީންނާ ބެލެނިވެރިންނާ އަދިވެސް އެހެން ފަރާތްތަކަށް ތަހުނިޔާޔާ ޝުކުރު ދަންނަވަމުން. ވަކިން ޚާއްޞަކޮށް، އަރުތަޔާ ކާމިޔާބު ހޯދި ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަމުން. މާތް ﷲ ތިޔަ ހުރިހާ ފަރާތްތަކަށް ރަޙްމަތް ލައްވާށި. އާމީން. ޝުކުރިއްޔާ ތައުލީމީ ވަޒީރު. ޤައުމެއް ތަރައްގީވެ ކުރިއަރާނީ އެ ޤައުމެއްގެ އަފްރާދުން ޢިލްމީ ގޮތުން ދުޅަހެޔޮވި ވަރަކުން ކަން ޔަގީން. އެހެންކަމުން އެކަމަށްޓަކާ ޤައުމުގެ މަތީ ފަންޑިން ކުރައްވާނެ މިންނެއް މަސައްކަތްޕުޅު އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލުން މުހިއްމު. މި ޖަލްސާގަ ވާހަކަފުޅު ދެއްކެވުން އެދި، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުގަ އަދަބު އިޙްތިރާމާއެކު ދަންނަވަން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިޞަލް ނަސީމް، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އައިޝަތު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، 2019 ވަނަ އަހަރުގެ ސާނަވީ ތައުލީމް ނިންމާ، އިމްތިޙާންތަކުން އެންމެ މަތީ ވަނަތައް ޙާޞިލްކުރާ ދަރިވަރުން، ސްކޫލްތަކުގެ އިސް ވެރިންނާ ދަރިވަރުންގެ ލޮބުވެތި ބެލެނިވެރިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއީ ވަރަށް އުފާވެރި ރަސްމިއްޔާތެއް. އަޅުގަނޑުގެ ކުރިމަތިން ފެންނަމުން މިދަނީ ވަރަށް އުފާވެރި މޫނުތަކެއް. ހަގީގަތުގަވެސް މިއީ ތިޔަ ކުދިން އުފާ ކުރަންވީ ދުވަހެއް. ތިޔަ ކުދީންގެ މައިންބަފައިންނާ ބެލެނިވެރިން ވެސް އުފާ ކުރަންވީ ދުވަހެއް. އާދެ، ތިޔަ ދަރިވަރުން ތި ހޯދި ކާމިޔާބަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ތަހުނިޔާ ކިޔަން. އަދި ތިޔަކުދިންގެ ފަހަތުގަ ތިއްބެވި، ތިޔަކުދިންގެ ކާމިޔާބީގެ ފަހަތުގަ ތިއްބެވި ލޮބުވެތި މައިންބަފައިންނާ، ބެލެނިވެރިންނާ، މުދައްރިސުން ކޮށްދެއްވި ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އެ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. މިރޭ ތިކުދިން ތި ޙާޞިލްކުރީ އެތައް އަހަރެއްގެ ބުރަ މަސައްކަތުގެ ފޮނި މޭވާ. އަޅުގަނޑަށް ހަމަ ޔަގީން މިހާރު ތިކުދިންގެ އުއްމީދުތަކަށް އޮންނާނީ ސާނަވީގާ ލިބުނު ކާމިޔާބަށްވުރެ މާ ފުރިހަމަ ކާމިޔާބެއް މަތީ ސާނަވީގާ ހޯދުން. ދިވެހި ޤައުމުވެސް ތިކުދިންގެ ފަރާތުން ކުރަނީ ހަމަ އެ އުއްމީދު. މިރޭ އިނާމް ޙާޞިލްކުރާ ކުދިންގެ ނަތީޖާ ބަލާއިރު، އެކަން ޙާޞިލް ނުކުރެވޭނެ ހަމަ އެންމެ ދަރިވަރަކުވެސް މިތަނަކު ނެތް. މިކުދިންގެ ތެރޭގަ މުޅި ދުނިޔެއިން އެއްވަނަ ހޯދި ފަސް ދަރިވަރުން އެބަތިބި. ދުނިޔޭގެ އެންމެ މޮޅު 10 ވަނާގަ ހިމެނޭ 46 ދަރިވަރަކު އެބަތިބި. ތީ ވިސްނުން ތޫނު މޮޅު ކުދިން. ސާނަވީ އިމްތިޙާން ނިންމާ ކުދިންގެ ކާމިޔާބީގެ ވާހަކަ ދައްކާއިރު، މިކަމުގަ ފާހަގަކޮށްލެވޭ އެހެން ކަމެއްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލާނަން. އެއީ، ސާނަވީ އިމްތިޙާން ނިންމާ ކުދިންގެ ތެރެއިން މަތީ ސާނަވީއާ ކުރިމަތިލާ ކުދިންގެ އަދަދު މަދުވާ މައްސަލަ. މިދިޔަ 5 އަހަރަށް ބަލާއިރު، ރާއްޖޭގަ ކޮންމެ އަހަރަކު ސާނަވީ އިމްތިޙާން މި ހަދަނީ އެވްރެޖްކޮށް 5600 ދަރިވަރުން. އޭގެ ތެރެއިން މަތީ ސާނަވީއަށް މި ވަންނަނީ އެވްރެޖްކޮށް އަހަރަކު 2040 ކުދިން. އާދެ، ސާނަވީ ހަދާ ކުދިންގެ ގާތްގަނޑަކަށް 35%. މީގެ މާނައަކީ، ގާތްގަނޑަކަށް 64% ކުދިން މަތީ ސާނަވީ ހަދާކަށް ބޭނުން ނުވާކަން. މިއީ ކިހިނެއް ވެގެން ކޮން ސަބަބަކާ ހުރެ މެދުވެރިވާ ކަމެއްތޯ ބަލަން ޖެހޭ ކަމަށް އަޅުގަނޑު ދެކެން. ދައުލަތުގެ މުއައްސަސާތަކުން ވެސް، އަދި ބެލެނިވެރިން ވެސް، އަދި ދަރިވަރުންނަށް ހިތްވަރު ދޭންވީ މަތީ ސާނަވީ ފުރިހަމަ ކުރަން. ގްރޭޑް 10އެއް ނިމުނީމާ، ކިޔަވާ ނިމުނީ ކަމަށް ގަބޫލު ކުރެވޭ ނަމަ، އެ ވިސްނުން އަވަހަށް ސިކުނޑިން ފޮހެލުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. އެފަދަ ކަތި ފިޔަވަޅަކުން ގެއްލިގެން ދާނީ އެކުއްޖެއްގެ މުސްތަޤްބަލް އެކަންޏެއް ނޫން. އެއީ މުޅި ޤައުމަށް ލިބޭ ގެއްލުމެއް. އެންމެ ކުއްޖަކުވެސް ތަޢުލީމީ ޙަޔާތް ފުރިހަމަ ނުކޮށް ދޫކޮށްލުމަކީ ޤައުމަށް ގެއްލޭނެ ވަރަށް އަގުބޮޑު ރައުސްމާލެއް. އެއީ ޤައުމު ކުރިއެރުވުމަށާ ޤައުމު ބިނާކުރުމަށް އެޅޭ ވަރަށް ބޮޑު ހުރަހެއް. ޤައުމަކީ އޭގެ ޒާތުގަ އަމިއްލަ ތަރައްޤީވެ ކުރިއަރާ ތަނެއް ނޫން. ޤައުމު ތަރައްޤީ ވަނީ ޤައުމުގަ އުޅޭ މީހުން ތަރައްޤީވެގެން. ޤައުމު ކުރިއަރަނީ ތިމާ ހުރި ޙާލަތުން އެހެން އެޔަށްވުރެ ރަނގަޅު ޙާލަތަކަށް ބަދަލުވުމުގެ ވިސްނުން ޤައުމުގެ ދަރީންގެ ސިކުނޑީގަ އުފެދި، އެ އަޒުމުގަ އެކަމަށް މަސައްކަތްކޮށްގެން. ތިޔަ ކުދިންނަށް ވެސް އެނގޭނެ، ވަރަށް ދަތި އުނދަގުލުގެ ތެރޭގަ އަޅުގަނޑުމެން ދޮޅު އަހަރެއްހާ ދުވަސް ހޭދަކޮށްފި. ތިކުދިންގެ އެއް އަހަރުގެ ކިޔެވުން ވެސް ދޮޅު އަހަރެއްހާ ދުވަހަށް ދެމިގެން ދިޔަ. ކޯވިޑްގެ ދަތިކަމުގެ ތެރޭގަ ތިކުދިންނަށް އޮންލައިން ކޯސްތައް ނަންގަވާ ދެއްވި ޓީޗަރުންގެ އަގު އަޅުގަނޑުމެން އަބަދުވެސް ވަޒަން ކުރަން ޖެހޭނެ. ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކާއެކު ސްކޫލަށް ހާޒިރުވެގެން ކިޔަވާ ދެއްވުމުގައިވެސް ޓީޗަރުން ކުރެއްވީ ވަރަށް މުހިއްމު ޤައުމީ ޚިދުމަތެއް. ކޯވިޑް 19ގެ ދަތިތައް އަދިވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ފިލައިގެނެއް ނުދޭ. މިހާރުވެސް އަޅުގަނޑުމެން މިއުޅެނީ އެ ދަތިތަކާ ނުރައްކަލުގެ ތެރޭގަ. ނަމަވެސް، އަޅުގަނޑުމެން ހިތްވަރާއެކު މަސައްކަތް މި ކުރަނީ އެ ދަތިތަކުން އަރާގަނެވޭތޯ، ޤައުމު ބިނާކުރެވޭތޯ. ހަމަ އެ އަޒުމުގަ ދުނިޔޭގެ މިސްރާބު ވެސް މިހާރު ހުރީ ވަރަށް ބޮޑެތި ބަދަލުތަކާ ދިމާޔަށް. މިއިން ދުވަހަކުވެސް ދުނިޔެ ނުދެކޭ ފަދަ ޒަމާނީ ޓެކްނޮލޮޖީގެ ބަދަލުތަކެއް ވަރަށް އަވަހަށް ފެންނަން ފަށާނެ. ތިޔަ ކުދިން ވެސް މިއަދު ވިސްނުން އަމާޒުކުރަންވީ ދުނިޔެއަށް އަންނަ ބަދަލުތަކަށް. ތިކުދިން މިއަދު ފިކުރު ހިންގަންވީ މާދަމާ ކުރާނެ މަސައްކަތަކާ ދޭތެރޭގަ. ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ކުރިމަގާ މެދު ކޮންމެވެސް ވިސްނުންތަކެއް ގެންގުޅޭނެ. އެއީ އެ ކުއްޖެއްގެ ކިބާގާ ހުންނަ ފަންނުވެރިކަމާ، ހުނަރުވެރިކަމާވެސް ގުޅިފާ އޮންނަ ވިސްނުމެއް. މި މަރުހަލާޔަށް ކުދިން ދާއިރުވެސް ބެލެނިވެރިންގެ ދައުރަކަށް ވާންވީ އެކުދިންނަށް ރަނގަޅު މަގު ދައްކާދިނުން. ވަކި ދާއިރާއަކުން ކުރިއަށް ދާން ކުދިންނަށް މަޖުބޫރު ކުރުމަކީ ބައެއް ފަހަރަށް ވަރަށް ހިތި ނަތީޖާތަކެއް ވެސް ނުކުމެދާނެ ކަމެއް. އެކުއްޖަކު ބޭނުންވާ ދާއިރާއަކުން ކުރިއަށް ދިޔުމަށް ފުރުސަތު ފަހިކޮށްދިނުމުން ހާސިލް ކުރެވޭ ނަތީޖާ މާ ރަނގަޅުވާނެ. އެކުއްޖާޔާ އާއިލާއަށް ލިބޭ އުފާވެރިކަން ވެސް މާ ބޮޑުވާނެ. ސަރުކާރުގެ ތައުލީމީ ސިޔާސަތަކީ ރާއްޖޭގެ ތަރައްގީއަށް ބޭނުންވާ މީހުން ބިނާކުރުމާ، ދަރިވަރުންނަށް ފާގަތި މުސްތަޤްބަލެއް ހޯދާދިނުން. އެގޮތުން މިދިޔަ 3 އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ތައުލީމީ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނެވިއްޖެ. ރާއްޖޭގަ ތިބެގެން ފުރަތަމަ ޑިގްރީއަށް ހިލޭ ކިޔެވުމަށް ހުޅުވާލި ފުރުސަތުގަ ހީނުކުރާހާ ގިނަ އަދަދެއްގެ ދަރިވަރުން މިހާރުވެސް އަންނަނީ ކިޔަވަމުން. ހެނދުނުގެ ނާސްތާ ޕްރޮގްރާމަކީ ދަރިވަރުންގެ ހަށިހެޔޮކަމާ ދުޅަހެޔޮކަމަށްޓަކާ ކުރަން ފެށި ވަރަށް މުހިއްމު މަސައްކަތެއް. ކޯވިޑް 19ގެ ބަލިމަޑުކަމާ ގުޅިގެން މިވަގުތު މަޑުޖައްސާލާފާ އޮތަސް، އެކަމަށް ބޭނުންޖެހިފާ ތިބި 600އަށްވުރެ ގިނަ ދަރިވަރުންނަށް މިހާރުވެސް ހެނދުނުގެ ނާސްތާ އެބަދެވޭ. ދަރިވަރުންގެ ސްކޫލް މަރުހަލާގަ ސިއްހީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަކީ ސަރުކާރުން ކުރަންޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. 2019 ވަނަ އަހަރު ފެށި އިންޓަގްރޭޓެޑް ހެލްތް ސްކްރީނިން ޕްރޮގްރާމުން އެކަން ހާސިލް ކުރެވޭނެ. އުނގެނުމުގަޔާ އެނޫން ގޮތްގޮތުން ވެސް ހާއްސަ އެހީއަށް ބޭނުން ކުދިން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަތިބި. ތައުލީމު ހާސިލް ކުރުމުގަ ވެސް އެފަދަ ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ސަރުކާރުގެ ޒިންމާއެއް. އަޅުގަނޑުމެން އުފެއްދި ޑިޕާޓްމަންޓް އޮފް އިންކްލޫސިވް އެޑިއުކޭޝަންގެ ފަރާތުން އެކަމުގަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް އަންނަނީ ކުރަމުން. ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ތައުލީމުގެ ގާނޫނެއް ތަންފީޒު ކުރަން ފެށީ ހިނގަމުން މިދާ 2021 ވަނަ އަހަރުގެ ތެރޭގަ. މަތީ ތައުލީމާ ތަމްރީނުގެ ގާނޫނަށް އަމަލުކުރަން ފެށީ ވެސް ހަމަ މިއަހަރުގެ ތެރޭގަ. މިއީ ވެސް މުޅިން އަލަށް ރާއްޖޭގަ އަމަލުކުރަން ފެށި ގާނޫނެއް. އާދެ، މި ދެ ގާނޫނުގެ ބޭނުމަކީ ވެސް ގާނޫނުއަސާސީން ކަށަވަރުކޮށްދީފާވާ އުނގެނުމުގެ ހައްގު ތައުލީމީ ހުރިހާ މަރުހަލާއެއްގަ ފުރިހަމަ ކަށަވަރުކޮށްދިނުން. އެއްވެސް ތަފާތުކުރުމެއް ނެތި، ފެންވަރު ރަނގަޅު ތަޢުލީމާ ތަމްރީނު ދީ، އިސްލާމީ ޢަޤީދާއާ އިސްލާމީ ތަރުބިޔަތު ދެވޭނެ މާހައުލެއް ޤާއިމްކޮށްދިނުމަކީ ވެސް މި ޤާނޫނުގެ ވަރަށް މުހިންމު މަޤްޞަދެއް. ތަޢުލީމީ ދާއިރާއިން ޚާއްޞަކޮށްގެން ޔުނެސްކޯގެ އެހީގަ އެކުލަވާލި އައިސީޓީ މާސްޓަރ ޕްލޭން ވެސް މިހާރު އޮތީ ނިމިފަ. އިރާދަކުރެއްވިއްޔާ، މިއަންނަ ޖެނުއަރީ މަހުގެ ތެރޭގަ އެ މާސްޓަރ ޕްލޭނަށް ޢަމަލުކުރަން ފެށޭނެ. މިއަހަރުގެ ތެރޭގަވެސް މުޅިން އާ ކަމެއް ތަޢުލީމީ ދާއިރާ އެބަ ތަޢާރަފްކުރޭ. އެއީ ސެޓެލައިޓް މަފްހޫމުގެ ދަށުން ކިޔަވާދޭ ފެށުން. ސްކޫލްގަ ކިޔަވާ އުމުރުގެ ކުދިން މަދުވުމުން، ސްކޫލް ނެތް ތިން ރަށެއްގަ މިއަހަރުގެ ދެވަނަ ޓާމްގަ މި ޕްރޮގްރާމް ފެށޭނެ. އާދެ، އެއީ ބާއަތޮޅު ފެހެންދުވާ، ވާވު ތިނަދުވާ، އެއަތޮޅު ރަކީދޫ. އޭރުން އެ ތިން ރަށުގެ ދަރިވަރުން ކިޔެވުމަށްޓަކާ ފެރީއެއްގަ އެހެން ރަށަކަށް ދިޔުމަށްޓަކާ އުފުލަން ޖެހޭ ބުރަ ފިލާގެން ދާނެ. އެ ތިން ރަށުގެ ދަރިވަރުންނަށް ކިޔަވާދޭނީ މާލޭގެ ހުރަވީ ސްކޫލްގަ ގާއިމްކޮށްފަ ހުންނަ ސެޓެލައިޓް ހަބްގަ ތިއްބަވާ ޓީޗަރުން. މިފަދަ މުހިންމު ބަދަލުތައް ތަޢުލީމީ ދާއިރާ ގެނައުމުގެ ބޭނުމަކީ، ޤައުމު ތަރައްޤީ ކުރާނެ މީހުން ބިނާކުރުން. ޤައުމު ތަރައްޤީ ކުރާނެ ގޮތުގެ ވިސްނުން ސިކުނޑީގަ އުފެއްދޭ ފަދަ ޢިލްމީ އަދި ޖިސްމާނީ ޤާބިލްކަން ދަރިންނަށް ހޯދާދިނުން. އެކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭނެ. އަޅުގަނޑުގެ އުއްމީދަކީ، މިރޭ އެވޯޑް ހާސިލް ކުރާ ހުރިހާ ދަރިވަރުންނަކީ ވެސް މަތީ ސާނަވީ ފުރިހަމަކޮށް، އަދި މަތީ ތަޢުލީމުގެ މަރުޙަލާތައް ވެސް ފުރިހަމަކޮށްގެން، ޤައުމު ކުރިއެރުވުމަށްޓަކާ، ޤައުމުގަ ޚިދުމަތްކުރާނެ ކުދިންތަކެއްކަމުގަ ވުން. ޒަމާނީ ތަރައްޤީގެ ތެރެއަށް ރާއްޖެ ގެންގޮސްދިނުމަށްޓަކާ، ތިކުދިންގެ ޚިދުމަތަށް ޤައުމު އޮތީ ވަރަށް ބޮޑަށް ބޭނުންވެފަ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން، މިރޭގެ ޙަފްލާގަ އިނާމްތައް ޙާޞިލް ކުރާ ހުރިހާ ދަރިވަރުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ކިޔަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ތިޔަ ދަރިވަރުން ތަޢުލީމް ޙާޞިލް ކުރުމަށް ތި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، ކާމިޔާބާ ހެޔޮގޮތްތައް މިންވަރު ކުރެއްވުން. ދިވެހި ރާއްޖެއަށް އަބަދުވެސް ކުރިއެރުމާ ފާގަތިކަން މިންވަރު ކުރައްވާ، ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު އަޅުގަނޑުމެން އެންމެންނަށް ދެއްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. އާދެ، ކުރިއަށް މިދަނީ 2019 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ފުރިހަމަކުރި ދަރިވަރުންގެ ތެރެއިން މަތީ އަރުތަ ހޯދި ދަރިވަރުންގެ ކާމިޔާބީ ޤައުމީ ފެންވަރެއްގަ ފާހަގަކުރެވޭ ކުލަގަދަ ރަސްމިއްޔާތު. އާދެ، މިރޭ މި ދަރިވަރުންނާ މިވަގުތުކޮޅާ މި ބައްދަލުވަނީ އެތައް ދުވަހެއްގެ ދިގު އިންތިޒާރަކަށްފަހު. މިގޮތަށް މި ޙަފްލާ ބޭއްވޭނެ މަގު ތަނަވަސްވީ ކަމަށްޓަކާ ކީރިތި ﷲ އަށް ޙަމްދުކުރާ ޙާލު، މަތީ އަރުތަވެރިންނަށް އިނާމް ދިނުމުގެ ވާޖިބު އަދާކުރުމަށް އަވަސްވާނަން. އެންމެ ފުރަތަމަ ކުރިއަށްދާނީ، ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު 10 ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމް ދިނުން. މަތީ އަރުތަވެރިންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ދަރިވަރުން. އެންމެ ފުރަތަމަ ބައިގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު އިފާ ޢަބްދުﷲ. 10 ވަނަ ހާސިލްކޮށްފައިވާ 89 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ޕަރމަނަންޓް ސެކްރެޓަރީ އަޙްމަދު ޢަލީގެ އަރިހުން އެދި ދަންނަވަން. އަޙްމަދު އަޝްހަމް ޝަހީމް، ކާނޭޝަންމާގެ ސީނު މަރަދޫ އިރުޝާދިއްޔާ ސްކޫލް. އަޙްމަދު ޖުމާން، ވާދީ ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އަޙްމަދު މައިސާން ޙުސައިން، ޙަކީމުގެ ބާ ކުޑަރިކިލު، ކުޑަރިކިލު ސްކޫލް. އަޙްމަދު މިފްޒާލް މުޙައްމަދު، ދުއްލިސާގެ ހާ ދާލް ނޭކުރެންދޫ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ރަފްހާން ޔޫސުފް، ވީނަސް ގާފް ދާލް ގައްދޫ، ޝަރަފުއްދީން ސްކޫލް. އަޙްމަދު ރުދައިން މިފްޒާލް، ދަޑިމަގު ލާސާނީ، ޏަވިޔަނި ފުވައްމުލައް، އިސްކަންދަރު ސްކޫލް. އަޙްމަދު ސާމް ޒައިދް، ސަމާހިލް ސީނު ހިތަދޫ، ހިތަދޫ ސްކޫލް. އަޙްމަދު ޝައިހާން އިބްރާހީމް، އެރިދޮން ޅަވިޔަނި ހިންނަވަރު، އިސްކަންދަރު ސްކޫލް. އަޙްމަދު ޔައީޝް، ރީފްސައިޑް ބާ ކިހާދޫ، ކިހާދޫ ސްކޫލް. އަޙްމަދު ޔަމީން ގާސިމް، އަސްރަފީ ވިލާ، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާއިޝަތު އަފްނާން އިބްރާހީމް އަޙްމަދު، ދަފްތަރު ނަންބަރު ދާލު ރާ 1275، މާލެ އިސްކަންދަރު ސްކޫލް. އާއިޝަތު އަލްޔާ ބިންތު ޝާހިދު، ހުޅުމާލެ ފްލެޓް 90204، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާއިޝަތު އަމްނާ ޒުހުރީ، ފިނިވައިރޯޅި ސީނު ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އާއިޝަތު ލީން މުޙައްމަދު، ނޮވެލްޓީ ގާފް އަލިފް ދެއްވަދޫ، އިސްކަންދަރު ސްކޫލް. އާއިޝަތު ލުޔޫނާ ވާފިރު، މީމް ބައުލްޑަރ، މާލެ ތާޖުއްދީން ސްކޫލް. އާއިޝަތު މިދުހާ ޢަލީ، މީމް އަލިހަވާ، މާލެ ހިރިޔާ ސްކޫލް. އާއިޝަތު ނާޝިޔާ ނިޒާރު، ސެފްރާން ސީނު ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އާއިޝަތު ޝައިސްތާ ޝާކިރު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 98302، މާލެ ރެހެންދި ސްކޫލް. އާއިޝަތު ޝައުފާ މުޙައްމަދު މޫސާ، ރަންކޮކާގެ ދާލު ބަނޑިދޫ، ދާލަތޮޅު ތަޢުލީމީ މަރުކަޒް. އާއިޝަތު ޔުނާލް އިމާދު، ސްލީޓް ގާފް ދާލް ތިނަދޫ، ގާފް ދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޢަލީ އަޙްނަފް އަމްޖަދު، ބަނަފްސާގެ ނޫނު ހޮޅުދޫ، ޣާޒީ ސްކޫލް. ޢަލީ އައިހަމް ޙުސައިން، މީމު ނެލުގެ، މާލެ އިސްކަންދަރު ސްކޫލް. ޢަލީ ޢައްޒާމް އިނާދު، މީމް އަލިފް ރެސްޓިން ހައުސް، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާމިން އަޙްމަދު ރަޝީދު، މީމް ލަކީ ލާސްޓް، މާލެ ކަލާފާނު ސްކޫލް. އާމިނަތު އަލްޔާ ޝާވިން، ހުޅުމާލެ ފްލެޓް ނަންބަރު 10102، މާލެ އިސްކަންދަރު ސްކޫލް. އާމިނަތު ދީނާ ރަޝީދު، ހުޅުމާލެ ގޯތި ނަންބަރު 10448، މާލެ އަމީނިއްޔާ ސްކޫލް. އާމިނަތު އިޝްރާ އާދިލް، އައްސޭރި ތ. ގުރައިދޫ ތ. އަތޮޅު ސްކޫލް. އާމިނަތު ޞަބާ އަޙްމަދު، ބަށިގަސްދޮށުގެ ސ. ހިތަދޫ ޝަރަފުއްދީން ސްކޫލް. އާމިނަތު ޝަމްލާ ޢަލީ، އެވަރގްރީން ހ. ދ. ނޮޅިވަރަންފަރު، ނޮޅިވަރަންފަރު ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސަރ. 10 ވަނަ ހާސިލްކޮށްފައިވާ 89 ދަރިވަރުންގެ ތެރެއިން އަނެއް 31 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން އަޙްމަދު ރިޔާޒްގެ އަރިހުން އެދި ދަންނަވަން. އާމިނަތު އުލާ މުޒްނީ، މީމް އަލިފް ތަބައްގެ، މާލެ އިސްކަންދަރު ސްކޫލް. އަޔާޒް މޫސާ، ކީރަންމާގެ ފާފު ބިލެއްދޫ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ދީނާ އިބްރާހީމް، މާޖެހިގެ ސީނު ހުޅުދޫ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު އަފާ، ކަނީރުމާގެ ށަވިޔަނި މާއުނގޫދޫ، މާއުނގޫދޫ ސްކޫލް. ފާތިމަތު ފައިހާއު ފައިސަލް، ހިތަށް ފިނިވާގެ ސީނު މަރަދޫ އިރުޝާދިއްޔާ ސްކޫލް. ފާތިމަތު ލަދާން، ވާގަލި ތާ ގުރައިދޫ ތާ އަތޮޅު ސްކޫލް. ފާތިމަތު ރައުފާ އަޙްމަދު، ޖަވާހިރުމާގެ ހާ އަލިފް ހޯރަފުށި އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ރީމް ހަލީލް، ފޫޅުމާގެ އާގެ ސީނު ފޭދޫ، ފޭދޫ ސްކޫލް. ފާތިމަތު ރޫޔާ މުޙައްމަދު، ހިތިލާގެ ގާފް އަލިފް ކޮލަމާފުށި އިސްކަންދަރު ސްކޫލް. ފާތިމަތު ޝާޔާން މުޢާވިޔަތު، މީމް ޒޭވަރު، މާލެ ތާޖުއްދީން ސްކޫލް. ފާތިމަތު ޝިނާ ރަޝީދު، ރަންނާޅިގެ ގާފް ދާލް ގައްދޫ، ގާފް ދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ފާތިމަތު އިފާޝާ ނަޖާޙް، އުފާ ދާލު ރިނބުދޫ އަމީނިއްޔާ ސްކޫލް. ޙަސީން މުޙައްމަދު ޢަބްދުލް ކަރީމް، މަސާއުލް ބަރުދު، ސީނު މީދޫ، ކަލާފާނު ސްކޫލް. ޙަސަން ހައިކަލް އަސްލަމް، މީމް އަލިފް ބިއްލޫރިމާގެ، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙިސާން ޞަބާޙް، ފަރެސްއަވަ ހުސްނޫގެ ގާފް ދާލް ފަރެސްމާތޮޑާ އިސްކަންދަރު ސްކޫލް. ޙުސައިން ވިޝާހް ޢަބްދުއްރަޙްމާން، ތަނބުރުމާގެ، ޅ. ހިންނަވަރު، އިސްކަންދަރު ސްކޫލް. އިބްރާހީމް އަޒާން މަޢުރޫފް، ހ. ޕޫލް، މާލެ، އިސްކަންދަރު ސްކޫލް. އިބްރާހީމް ގާއިފް ގުލްޝާދް، އަލިމަސްގެ، ސ. ފޭދޫ، ޖަމާލުއްދީން ސްކޫލް. އިބްރާހީމް ހާއިސް، މެރިންވިލާ، ހ. ދިއްދޫ، ހ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އިބްރާހީމް ނާބިތް ޢަބްދުއްރަޙްމާން، ނިވާދޮށުގެ، ގ. ގައްދޫ، މަޖީދިއްޔާ ސްކޫލް. އިބްރާހީމް ޔާމިން ޢަލީ ރަޝީދު، ގ. ސައުތްސައިޑް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އިބްރާހީމް ޔަޝްފަޢު ޔާސިރު، ހެޕީ ޕާކް، ކ. ތުލުސްދޫ، ގ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އިސްމާޢީލް ޖައިލަމް ޖަލީލް، ހުވަނދުމާއާގެ، ވ. ފުލިދޫ، ވ. އަތޮޅު ސްކޫލް. އިސްމާޢީލް ޝަޔާން ޝަހީދު، ހިރުނދު ގަސްދޮށުގެ، ގ. ކޮލަމާފުށި، ގ. އަތޮޅު ސްކޫލް. ޖަމީލާ ޝިއުމާ، ނައިފަރުގެ، ޅ. ކުރެންދޫ، އިމާދުއްދީން ސްކޫލް. ޖެނީ ސިވާދު ޙުސައިން، މާލެ ގަން، ދޮންރުވާގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ލަމާން ޒުހައިރު، ކޯނި، ގ. ދެއްވަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މާހި ޙަސަން ޢަބްދުލް މަންނާން، މ. ލޮނުގެ، މާލެ، މަޖީދިއްޔާ ސްކޫލް. މައިހާ ޢަލީ މޫސާ، މ. އަގޭޓް، މާލެ، އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ބިންތު ޙުސައިން، މ. ފަތަޙަ، މާލެ، ރެހެންދި ސްކޫލް. މަރިޔަމް ދީނާ ވަސީމް، މ. ގުލޭމާ، މާލެ، އަމީނިއްޔާ ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ، ސަރ. 10 ވަނަ ހާސިލްކޮށްފައިވާ 89 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން އާތިޔާ ނަސީރުގެ އަރިހުން އެދި ދަންނަވަން. މަރިޔަމް އީން މުޙައްމަދު، ނަރުގިސްގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް މިންހާ ޢަޒީޒް، މުޝްތަރީގެ، ސީނު ހުޅުދޫ، ރަސްމާދޫ ސްކޫލް. މަރިޔަމް ނައުޝީން ޝަމީމް، އިރުދޭމާގެ، ބ. އޭދަފުށި، ބ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް ރަނާ ޙަސަން، ކާމިނީގެ، ނ. މިލަދޫ، ހިދާޔާ ސްކޫލް. މަރިޔަމް ޝާރާ މުޙައްމަދު، ވެލީޕާކް، ޅ. ކުރެންދޫ، ޅ. އަތޮޅު ސްކޫލް. މަރިޔަމް ޝައިހާ ޝަފީޤް، މ. އަރޫދާގެ، މާލެ އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ޢުލާ ޝާކިރް، ޑިލައިޓް، ބ. އޭދަފުށި، ބ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް ޒިހްނީ، ވީނަސް ވިލާ، ޝ. ފުނަދޫ، އަމީނިއްޔާ ސްކޫލް. މިންހާ ނަސީމް، ބަނަފްސާގެ، ބ. ފެހެންދޫ، ބ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު އަޒްލަފް ޒައިދް، ހ. ހަމަތަ، މާލެ ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު އީވަން ރާމިޒް، ފްރީޒް، ޏ. ފުވައްމުލައް، ޏ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު އިބްރާހީމް، އޮއެވަރު، ހ. ދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މުޙައްމަދު ލޫޠު އާގިސް، ދަޑިމަގު، ހަވީރީ މަންޒިލް، ޏ. ފުވައްމުލައް، ޏ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު ސައްޙާފް، ފިނިވާގެ، ޝ. ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. މުޙައްމަދު ޒިޔާން ނަސީމް، ސީނުގެ، ތ. ވިލުފުށި، އިސްކަންދަރު ސްކޫލް. މޫސާ ޝާން ޙުސެން ދީދީ، ފެހިވިލު، ޅ. ހިންނަވަރު، ޅ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުނީބާ ޢަބްދުލް މާޖިދް، ދަފްތަރު ނަންބަރު ރސ 10003، މާލެ އިސްކަންދަރު ސްކޫލް. މުނީޒާ މުޙައްމަދު، މޫންލައިޓް، ދ. ބަނޑިދޫ، ބަނޑިދޫ ސްކޫލް. ނޫރާ ޢަބްދުލް ޙަމީދު، ހީނާމާގެ، ފ. ދަރަނބޫދޫ، ރެހެންދި ސްކޫލް. ރައުފާ ރަފީޢު، ޓެޓިރޯނުގެ، ތ. ތިމަރަފުށި، ތ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ސާޖިދާ އިބްރާހީމް ރަޝީދު، ދިރާސާ، ބ. ކުޑަރިކިލު، ބ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ސައިފުﷲ ޢަލީ، ގަހާ، ފ. ނިލަންދޫ، ފ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ސަޖާޔާ ޢަބްދުﷲ ޖަމީލް، ނަލަހިޔާ، ހ. އ. 12، ގުޅީ ސްކޫލް. ސަމްޙާ މުޙައްމަދު ފައިސަލް، ބުލްބުލާގެ، ހ. އ. ދިއްދޫ، ހ. އ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޝާހިޔާ ހާޝިމް، ނަސްރީނުގެ، ހ. އ. ދިއްދޫ، ހ. އ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޔަޢީޝް ޢަބްދުﷲ ޖަލީލް، ހުވަނދުމާގެ، ވ. ފުލިދޫ، ވ. އަތޮޅު ސްކޫލް. ޒައިނާ ޝަރީފް، ހ. ތޮއްޑޫގެ، މާލެ ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޒިޔާއު ޢަބްދުލް ޙަންނާން، ކާމިނީގެ، އދ. އޮމަދޫ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޒުލައިހާ ޠާހިރު ޒަކަރިއްޔާ، ދަޑިމަގު ފަތަޙަ، ޏ. ފުވައްމުލައް، ޏ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ، މެޑަމް. ނުވަވަނައަށް އައި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު އާއިޝަތު ޝަދުން ޝަކީލް. ނުވަވަނަ ހާސިލްކޮށްފައިވާ 66 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 33 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޢަބްދުﷲ ރަޝީދު އަޙްމަދުގެ އަރިހުން އެދި ދަންނަވަން. ޢަބްދުﷲ އަމީން ޢަލީ، ބްލޫ ޑައިމަންޑް، ސީން މަރަދޫ، މަޖީދިއްޔާ ސްކޫލް. ޢަބްދުﷲ މާހިލް ޝަހީމް، ސީ ބްރީޒް، ކާފްދާލް ތިނަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަބްދުﷲ ޒައިން ފަޔާޒް، ދަފްތަރު ނަންބަރު ދާލު ރާ 2176، މާލެ މަޖީދިއްޔާ ސްކޫލް. އަފްނާން މުޙައްމަދު، ޑޭޒީ ވިލާ، ދާލް މާއެނބޫދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު އިޔާސް އިބްރާހިމް، ކާފް ޗަމަން، މާލެ މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު މާޖިލް ޖަމްޝާދު، ބުރުނީގެ، ސީނު ފޭދޫ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ޔައިޝް މުޙައްމަދު، ނަޔާ، ކާފް މާފުށި، ސީން އަތޮޅު ސްކޫލް. އަޙްޒަމް ޢަބްދުލް ޙަމީދު، މީމް ހައިސިންތް، މާލެ މަޖީދިއްޔާ ސްކޫލް. އާއިޝަތު އައިން ނައުޝާދު، މީމް އަލިފް އަމީނީ ވިލާ، މާލެ ރެހެންދި ސްކޫލް. އާއިޝަތު އަލްވާ ޝަފީޢު، ފަރީދީ ނޫރު، ހާ އަލިފް ހޯރަފުށި، ތާޖުއްދީން ސްކޫލް. އާއިޝަތު ފިނާ ޝަހްނީޒް، ހެލެނބެލިމާގެ، ސީނު މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އާއިޝަތު އިލާނާ އިބްރާހިމް، ހާ ޕޫނަމް، މާލެ އަމީނިއްޔާ ސްކޫލް. އާއިޝަތު ޝިފާ، އޮނީޒް، ރާ އިނގުރައިދޫ، އިނގުރައިދޫ ސްކޫލް. އާއިޝަތު ޒުހާ ޝަހީދު، ހާ ނައުތު ހައުސް، މާލެ ކަލާފާނު ސްކޫލް. އާއިޝަތު ޒުކާ އަފްޒަލް، ސިލްވާ ވިލާ، ސީން މަރަދޫ، އަމީނިއްޔާ ސްކޫލް. އަލީ ރާއިޝް ރަޝީދު، ހިރިޔާ، ސީން މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އާމިނަތު އިމްތިނާން މުޙައްމަދު، ލަކީމޫން، ކާފް އަލިފް ކޮނޑޭ، އިސްކަންދަރު ސްކޫލް. އާމިނަތު ނާއިފާ، ފެހިވިނަ، ނޫނު ހެނބަދޫ، ހެނބަދޫ ސްކޫލް. އާމިނަތު ރަނާ ޢަބްދުލް ރަޝީދު، ފެހިގެ، ޅަވިޔަނި ހިންނަވަރު، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާއިޝަތު އައިނީ ޝަފީޢު، މީމް އަލިފް ބެރިއަންފަރު، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަތްފާ އާތިފް ޖިހާދު، ށަވިޔަނި ފުނަދޫ، ރެހެންދި ސްކޫލް. އީނާސް އަޙްމަދު، އިރުމަތީގެ، ބާ ދަރަވަންދޫ، އަމީނިއްޔާ ސްކޫލް. އީވާ މުޙައްމަދު ޝިޔާން، ކާފް ވައިޓް ރޯސް، މާލެ ރެހެންދި ސްކޫލް. ފާތިމަތު ހަނާން މުޙައްމަދު، ހާ މާފަސް، މާލެ އަމީނިއްޔާ ސްކޫލް. ފާތިމަތު ޒާއިން، ވައިޓް ރޯސް، އަލިފް ދާލު ދިގުރަށް، ރެހެންދި ސްކޫލް. ފާތިމަތު އަފްނާން އަޙްމަދު، ކަމަދޫގެ، ޅަވިޔަނި ނައިފަރު ހިރިޔާ ސްކޫލް. ފާތިމަތު މިރުހަތު މުޙައްމަދު، އޮއްކަފަގެ، ޅަވިޔަނި ހިންނަވަރު މަކުނުދޫ ސްކޫލް. ހަލްފާ އާދަމް ނަސީމް، ހިޔާވަހި، ލާމް މާވަށް މާވަށު ސްކޫލް. ޙަމަދު ފައުޒާން ފަހުމީ، ސަވޭރާ، ގާފްދާލު ތިނަދޫ، ގާފްދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ހާޒިމް ޢަބްދުލް ޙަމީދު، ޒަމާނީ ވެލާ، ޅަވިޔަނި ނައިފަރު ރެހެންދި ސްކޫލް. ހުދާ ރަޝީދު، ފުއްޓަރު، ނޫނު ހެނބަދޫ އަމީނިއްޔާ ސްކޫލް. ޙުސައިން އަލާއު އިބްރާހީމް، މީމް އަލިފް ސްޓްރިންގް ކޯޓް، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙުސައިން މުޢާޛު މުޙައްމަދު، މެހުރާ، ރާ އަލިފުށި، އަލިފުށި ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ނުވަވަނަ ހާސިލްކޮށްފައިވާ 66 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 33 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ފާތިމަތު ނަސީރުގެ އަރިހުން އެދި ދަންނަވަން. އިސްމާއިލް އީމާން، ދިޔަރެސް، ލާމް މާބައިދޫ ޙަމަދު ބިން ޚަލީފާ އައްޘާނީ ސްކޫލް. ޖުމާނާ އަޙްމަދު، ހުޅެވި، ބާ ކުޑަރިކިލު، ކުޑަރިކިލު ސްކޫލް. ޚައިސާން މުޙައްމަދު ރިފްއަތު، މީމް އަލިފް ސިލްވަރ ސީން، މާލެ މަޖީދިއްޔާ ސްކޫލް. ޚަދީޖާ މަނާލް ފައިސަލް، ހުޅުމާލެ ފްލެޓް ނަމްބަރ 138G04، ހުޅުމާލެ ރެހެންދި ސްކޫލް. ލަޔާން އަޙްމަދު މުޖުތަބާ، މީމް ދިރިކޯޅި، މާލެ ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ލޫޠު ޢަބްދުލް ޢަލިއްޔު މުޙައްމަދު، މީމް ޝައިނިންގ ސްޓާ، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ލަހުފާ، ޝާމް، ރާ އަލިފުށި، އަލިފުށި ސްކޫލް. މަރިޔަމް މަލާކް ފުއާދު، ޕިންކް ފްލާވަރ، ސީން މަރަދޫ ފޭދޫ، ރެހެންދި ސްކޫލް. މަރިޔަމް މަނާލް މިރްޝާން، މީމް މާފިނޮޅު، މާލެ ރެހެންދި ސްކޫލް. މަރިޔަމް މިޝްކާ މިރާޒް، ނޫވިލާގެ، ޅަވިޔަނި ހިންނަވަރު އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ޝާރާ ޝަރީފް، އާރާމްގެ، ސީނު ފޭދޫ، ޝަރަފުއްދީން ސްކޫލް. މަރިޔަމް ޝައިސްތާ ސަލީމް، ހާ ލާޖުވަރުދީ، މާލެ ރެހެންދި ސްކޫލް. މާޒިން ރަޝީދު، ފިނިވާގެ، ބާ ހިތާދޫ، ހިތާދޫ ސްކޫލް. މުޙައްމަދު އަކްމަލް އަޙްމަދު، ކާފް ރަންދެލިގެ، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ދާނިޝް ސިރާޖް، ގުލްދަސްތާ، ތާ ގުރައިދޫ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ޙައްމާދު ޙާމިދު، މީމް އަސަރީ ހަނދާން، މާލެ ދަރުމަވަންތަ ސްކޫލް. މުޙައްމަދު އިމްއާން ޙުސައިން، ކާފް ހުރަސްފަރު، މާލެ އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު އިސްރާފީލް ޢަލީ ޒާހިރު، އޯކިޑުމާގެ، ސީނު ފޭދޫ، ދަރުމަވަންތަ ސްކޫލް. މުޙައްމަދު ޝައްފާން، ލިވަޕޫލް، ޝަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. މުޙައްމަދު ޔައީޝް، މެހުރާ، ރާ މީދޫ، ރާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މުޙައްމަދު ޒައިން ޝުޖާޢު، އިރަމާގެ، ކާފް ކާށިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޒަޔާން މުޖުތަބާ، ހީނާމާގެ، ބާ އޭދަފުށި، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ޒިލާން ޒަލީގް، މާޒް، ތާ ވިލުފުށި، މަޖީދިއްޔާ ސްކޫލް. ނައުހާ ސައީދު، ކެތި، ކާފް އަލިފް ދެއްވަދޫ، ހިރިޔާ ސްކޫލް. ރާނިޔާ އަޙްމަދު، ފަޒާ، ހާ ދާލު ކުމުންދޫ، ކުމުންދޫ ސްކޫލް. ރައުދު އަޙްމަދު ޒިލާލް، ކާފް އެރިއަދޫ، މާލެ އިސްކަންދަރު ސްކޫލް. ރީދު ޢަބްދުއް ރައްޒާޤް، މީމް ހަނދުވަރީގެ ނަންބަރު 5، މާލެ އިސްކަންދަރު ސްކޫލް. ސަރާ ސައީދު، ނިރޮޅު، ކާފް ދާލު ހޯޑެއްދޫ، ހޯޑެއްދޫ ސްކޫލް. ޝާހް އިސްމާއިލް، އަލީޝާ، ފާފް ނިލަންދޫ، ފާފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޝަހުމާ މުޙައްމަދު، މޫނިމާގެ، އަލިފް ދާލު ދިގުރަ، ދިގުރަށު ސްކޫލް. ޝައިފާ ޝަކީބް، ވާދީ، ބާ ގޮއިދޫ، ގޮއިދޫ ސްކޫލް. ޒާޔާ ހަތުރީން އަދުހަމް، ގާފް ލައިޓް ރޫމް، މާލެ އިސްކަންދަރު ސްކޫލް. ޒިންދު ޢަބްދުލް ވާޙިދު، އެވަބްލޫ، ރާ މީދޫ، ރާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގަންދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. އަށްވަނައަށް އައި ދަރިވަރުންގެ ނަންތައް އިޢުލާނުކޮށްދޭނީ ހިރިޔާ ސްކޫލް ގްރޭޑް 8ގެ ދަރިވަރު ޔޫސުފް އީޒާން ޢަބްދުﷲ. އަށްވަނަ ހާސިލްކޮށްފައިވާ 57 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެސްޓީއޯގެ މާކެޓިން އެންޑް ކޮމިއުނިކޭޝަންސްގެ ޖެނެރަލް މެނޭޖަރ މަރިޔަމް ޕަރުވީން ޢަބްދުލް ފައްތާޙްގެ އަރިހުން އެދި ދަންނަވަން. ޢަބްދުﷲ މާސިކް މަސޫން، ދެގާ ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އަޙްލާ މުޙައްމަދު ރަޝީދު، މީމު މާޑު، މާލެ، ތާޖުއްދީން ސްކޫލް. އަޙްމަދު މައޫޝް ޞަބްރީ، ދެވެލި، ގާފް ވިލިނގިލި، ގާފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އަޙްމަދު ނާފިޢު، ރޯޝަނީގެ، ޝަވިޔަނި މާއުނގޫދޫ، މާއުނގޫދޫ ސްކޫލް. އަޙްމަދު ސާމް ޢަބްދުﷲ ނާފިޒު، ލެގޫން، ގާފް ދެއްވަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޢާއިޝާ ރަސާން ނާޒިމް، މާރިޝް ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ޢާއިޝަތު އަލާނިޔާ އަސްލަމް، މީމް އަލިފް ރީދޫމާގެ، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު އީނާސް، ހިޔާވަހި، ހާ އަލިފް ތަކަންދޫ، އަމީނިއްޔާ ސްކޫލް. ޢާއިޝަތު ޖަނާން ޢަބްދުﷲ، މާލެގަން ބުލޫޖައްވު، ޏަވިޔަނި ފުވައްމުލައް، ޝަރަފުއްދީން ސްކޫލް. ޢާއިޝަތު މިޝްކާ އަޙްމަދު، ޕާކްސައިޑް ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ޢާއިޝަތު ނަތާލީ ޝަރީފް، މިސްކިތްމަގު ހީނާމާގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޢާއިޝަތު ޝުހާ ޢަބްދުﷲ، ލަގްޒަރީ ވިލާ، އަލިފް ދާލް ހަންޏާމީދޫ، ހަންޏާމީދޫ ސްކޫލް. ޢަލީ ދާއިން ނަޝްއަތު، މީމު ގުލްދަސްތާ، މާލެ، އިސްކަންދަރު ސްކޫލް. އާމިނަތު އަމާނީ އަޙްމަދު، އާނިރު ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އާމިނަތު އައުލާ ޢަލީ، ހިރިޔާ ތާ ގުރައިދޫ، ތާ އަތޮޅު ސްކޫލް. އާމިނަތު ހިޝްމާ އާދަމް، މީމު ސަމަރުބުލުގެ، މާލެ، ހިރިޔާ ސްކޫލް. އާމިނަތު އިޒްމާ ޢަބްދުﷲ ނަޞީރު، ނިލަ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު ނާޝް އަޝްރަފް، ގުލްބަކާގެ ސީން ފޭދޫ، ފޭދޫ ސްކޫލް. އާމިނަތު ސާޔާ ޢަލީ، މާދަޑު ހިރިމާގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ފާތިމަތު އީނާސް، ޕެނަމާ، ޝަވިޔަނި ގޮއިދޫ، ގޮއިދޫ ސްކޫލް. ފާތިމަތު އިނާޝާ، ވިނަވި، ހާ ދާލް ހިރިމަރަދޫ، ޖަލާލުއްދީން ސްކޫލް. ފާތިމަތު އިނާސާ އަޙްމަދު، ރަންފަސް، ޝަވިޔަނި ގޮއިދޫ، ގޮއިދޫ ސްކޫލް. ފާތިމަތު ލަޔާން ނާޒިމް، ވެށި، ސީނު ފޭދޫ، ފޭދޫ ސްކޫލް. ފާތިމަތު ލޫޝާ، ދިގުވާޑު ފަރުވާ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ފާތިމަތު ނާސް ނިޔާޒް، ދުންފީނިގެ، ލާމު މާމެންދޫ، ޖަމާލުއްދީން ސްކޫލް. ފާތިމަތު ރަހާ ޒުހުރީ، އިރަމާގެ، ނޫނު ހޮޅުދޫ، މޭނާ ސްކޫލް. ފާތިމަތު ރީމް ތައުފީޤު، ހުޅުމާލެ، ގޯތި ނަންބަރު 10530، ވިލިމަ، މާލެ، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. ފާތިމަތު ޝުބާ ނައީމް، ހާ ލަގްޒަރީ ހޯމް، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެންދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. އަށްވަނަ ހާސިލްކޮށްފައިވާ 57 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެސްޓީއޯގެ ޗީފް އޮޑިޓް އެގްޒެކެޓިވް ހައްވާ ނާފިޔާގެ އަރިހުން އެދި ދަންނަވަން. ފާތިމަތު ޒަހޫ މުތީޢު، މުޝްތަރީގެ، ސީނު ފޭދޫ، އަމީނިއްޔާ ސްކޫލް. ފާތިމަތު ޒަނަން ނީޒާދް، ހަސީނީވިލާ، ސީނު ފޭދޫ، ފޭދޫ ސްކޫލް. ފާތިމަތު ނަފްހާ، މީމު ހިތިމާގެ، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ފާތިމަތު ރައިޝާ ރަޝާދު، ފެންފިޔާޒުގެ، ދާލު ރިނބުދޫ، ރިނބުދޫ ސްކޫލް. ފާތިމަތު ޝައިހާ ޝާކިރު، ރަތްވިލާގެ، ކާފު ގުރައިދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޙަނާން އަދުނާން، ހިޔަލީގެ، ހާދާލު ނޭކުރެންދޫ، ނޭކުރެންދޫ ސްކޫލް. ޙުސައިން އައްޒާމް، އައްސޭރި، ބާގޮއިދޫ، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އިސްމާޢީލް ރިޝާން އިބްރާހީމް، މުޝްތަރީގެ، ހާ އަލިފް ހޯރަފުށި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މާހިލް މުޙައްމަދު، ދަފްތަރު ނަންބަރު ދާލު ރާ 1622، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މާރިޔަތު މުޙައްމަދު، ބިޗާނާ، ހާދާލު ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. މަލްޝާ އަޙްމަދު، ހިންމިޔާ، ރާ އުނގޫފާރު، އުނގޫފާރު ސްކޫލް. މަރިޔަމް މަލްސާ އަޙްމަދު، މީމު މެލޯޑިއަމް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް މަނާލް ސަޢީދު، ބަނާނާ ހައުސް، ސީނު މަރަދޫފޭދޫ، އިރުޝާދިއްޔާ ސްކޫލް. މަރިޔަމް މާޔަން ޝަމީޒް، ވިލާތުގެ، ގާފްދާލު ތިނަދޫ، ގާފްދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މަރިޔަމް ނީމް، ބްލޫ ހެވަން، ޝަވިޔަނި ފީވަކު ސްކޫލް. މަރިޔަމް ރާނިޔާ ހާޝިމް، މީމު ޕަރީރުގެ، މާލެ، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް ރަޝާ ޒުހުރީ، އިރަމާގެ، ނޫނު ހޮޅުދޫ، މޭނާ ސްކޫލް. މަރިޔަމް ރާޒިނާ ޢަބްދުއްރައްޒާޤް، ހުޅުމާލެ، ފްލެޓް ނަންބަރު 116G02، ހުޅުމާލެ، ރެހެންދި ސްކޫލް. މަރިޔަމް އުޝްނާ އިބްރާހީމް، ގާފް ނިލަންދޫ، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަބްޔަން އާތިފް، ޖައްރާފް، ގާފްދާލު ތިނަދޫ، ގާފްދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. މުޙައްމަދު ލީވާން އަޙްމަދު، މުރަކަ، ސީނު ހުޅުދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ނުޢައިމް ޢިމާދު، މީމު އަލިފް ކޮޓަންވިލާ، މާލެ، އިސްކަންދަރު ސްކޫލް. ރާޔާ ރަމީޒް، ޝަބްނަމީގެ، އަލިފް ދާލު ދިގުރަށް، ދާލު އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ރަފާހު މުޙައްމަދު، ނިވާދަށުގެ، ބާ ހިތާދޫ، ހިތާދޫ ސްކޫލް. ރައުހާ ޝަރީފް، މީމު ޝެރިފް، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޝައިހާ ޙުސައިން ޝަރީފް، ރީޙުއްޞަބާ، ތާ ކިނބިދޫ، ތާޖުއްދީން ސްކޫލް. ޝުޢާއު އަޙްމަދު ސަޢީދު، ސައިމާގެ، ގާފް އަލިފް ދެއްވަދޫ، ޖަމާލުއްދީން ސްކޫލް. ޔޫސުފް ނާއިލް ޢަބްދުލް ވާޙިދު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 132 G01، ހުޅުމާލެ ރެހެންދި ސްކޫލް. ޒިމާމަތު ޙުސައިން، އަސަރީގެ، ބާ މާޅޮސް، ޣާޒީ ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެންދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. ހަތްވަނައަށް އައި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ފާތިމަތު ރިޝްފާ ރަޝީދު. ހަތްވަނަ ހާސިލްކޮށްފަވާ 49 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 25 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޗީފް އޮފް ސްޓާފް އަލްއުސްތާޛް ޢަލީ ޒާހިރުގެ އަރިހުން އެދި ދަންނަވަން. އަޙްމަދު އަލްޔާން އާނިލް، ގާފް ނިއު ކޮލަމްބިއާ، މާލެ ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު އިފްހާމް ޢަލީ، ހާ އަސްފަރު، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އަޙްމަދު ރައްޔާން ރަޝީދު، މީމް އަލިފް ބްލޫ ރޯޒް، މާލެ އިސްކަންދަރު ސްކޫލް. އަޙްމަދު ޝަމީލް، ހިޔާ ބާ ހިތާދޫ، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އަޙްމަދު ޔާސީން އިބްރާހީމް، ދިވަރު ބްލޫ، މީމް ކޮޅުފުށި، މީމް އަތޮޅު ސްކޫލް. އައިނާ އައިމަން ރަޝީދު، ވާވް ރަންދާން، މާލެ އަމީނިއްޔާ ސްކޫލް. އާއިޝަތު އާނީ އަޙްމަދު، ހުޅުމާލެ ގޯތި ނަންބަރު 10166 އަހުރަ، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާއިޝަތު އައިނީ ޙުސެން ރަޝީދު، ކަސްތޫރިގެ ސީން މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އާއިޝަތު އަނާ މުޙައްމަދު، މިސްކިތް މަގު، ހޯމް، ޏަވިޔަން ފުވައްމުލައް، ޏަވިޔަން އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާއިޝަތު އީޝާ އަރުޝަދުﷲ، ސޯސަންމާގެ، މީމް މަޑުއްވަރީ، ތާޖުއްދީން ސްކޫލް. އާއިޝަތު ފަރިހާ ޖަމާލް، ހަނދުވަރީގެ، ސީން ފޭދޫ، އަމީނިއްޔާ ސްކޫލް. އާއިޝަތު އިޝާ ލޮރީފް، މީމް އަލިފް ޝާހީން، މާލެ ޖަމާލުއްދީން ސްކޫލް. އާއިޝަތު ޖީހާން ނާޒިމް، ދޫޑިގަން، އޭންޖަލް، ޏަވިޔަން ފުވައްމުލައް، ޏަވިޔަން އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާއިޝަތު ނަޖޫދު ޢަލީ ނަޞީރު، ބަހާރީގެ، އަލިފް ދާލް މާމިގިލި، ކަލާފާނު ސްކޫލް. އާއިޝަތު ސައުމާ މުޙައްމަދު، ދަނޑިމަގު ނޫހިރި، ޏަވިޔަން ފުވައްމުލައް، ޏަވިޔަން އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާއިޝަތު ސަރާ ނަޞީރު، އަބަދަށް ހިޔާގެ، ތާ ހިރިލަންދޫ، ހިރިލަންދޫ ސްކޫލް. އާއިޝަތު އުލްގާ އާޒިމް، ސާވަން، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އާއިޝަތު ޒަހާ ޚަލީލް، ހިތިލާގެ، ގާފް ކޮލަމާފުށި، ގާފް އަތޮޅު ސްކޫލް. އާއިޝަތު ޒާރާ އިބްރާހީމް، ގާފް ރެޑިއަމްގެ، މާލެ އިސްކަންދަރު ސްކޫލް. އަލީ ބާސިމް ޝުކުރީ، ޖޭމުގެ، ށަވިޔަން މަރޮށި، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. އަލީ ނަވާލް ނައީމް، ހުޅުމާލެ ގޯތި ނަންބަރު 10512، މާލެ ރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލް. އަލީ ރާކިން ރަހީފް، ގާފް ވައިޖެހޭ ގިޔާގެ، މާލެ އިސްކަންދަރު ސްކޫލް. އާމިނަތު ހަނޫން ޝުޖާއު، ފާއިޒާ މަންޒިލް، ކާފް މާފުށި، މާފުށި ސްކޫލް. އާމިނަތު މައިހާ ފަޔާޒް، ހެޕީ ހޯމް، ގާފް ނިލަންދޫ، ސީނަތޮޅު ސްކޫލް. އާމިނަތު މަނާލް ސަލީމް، ފުލޯނިޔާގެ، ގާފް ދެއްވަދޫ، އަމީނިއްޔާ ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެންދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސާ. މަރްޙަބާ އެންމެހާ އަރުތަވެރިން. ކަމެއް ހާސިލް ކުރެވޭނީވެސް އަދި ކަމެއް ފާހަގަ ކުރެވޭނީވެސް ދީލަތި އެތައް އެހީތަކެއް އެކުވެގެން. ތައުލީމީ ދާއިރާގެ މިފަދަ ކަންކަމުގަ އެސްޓީއޯގެ ދީލަތި އެހީ ޝުކުރުވެރިކަމާއެކު ފާހަގަ ކުރަން. ދެން އޮތީ އެސްޓީއޯގެ ފަރާތުން ހުށަހަޅުއްވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. Closely knit families are the foundation of great societies. The way we love, the way we care for each other in a family, defines how we evolve as a society. A progressive organization is key to making families resilient, enabling the household needs and augmenting the standard of life of the family. In families, respect is fundamental. It is achieved through good communication, by appreciating others in the family, no matter what, without judgment, with warmth, and a lot of heart. Accessibility remains unaffected as loved ones turn to innovative ways to reach out, no matter the physical distance. Love is always available. The bond within members of a creative or modern family is not challenged by any distance or time. There will be setbacks. There is no doubt about that. But it is how we respond in the face of adversity that makes us stronger as families. We don't give up. We don't part ways. We stick together, stronger than ever, hand in hand, shoulder to shoulder. Collectively, we pick ourselves together. Moving ahead from generation to generation, we build on legacies gifted to us. Legacies built on years and years of determination, hard work, and sacrifices. Openly welcoming new members to our family, growing together as a unit bonded with affection and compassion, unconditionally. As a family, we keep evolving, braving through challenges, embracing change. By consistently applying our core values and principles, we make resilience both cultural and natural. It is the perfect harmonization of all these factors that maintain balance within the family. After all, a family's sustenance and unity greatly depends on the right balance. We are bound together, connected by our shared experiences. We are a family. We are STO, and we evolve with you. ޝުކުރިއްޔާ. އާދެ، ކާމިޔާބީވެސް އެކި ވަރުވަރުން އަޅުގަނޑުމެން މިންކޮށް ދަރަޖަ ކުރަމު. އަދި އެކި ބައިތަކަށް ބައިވެސް ކުރަމު. ދެން ކުރިއަށް އޮތީ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުގެ ވަކިވަކި މާއްދާތަކުން ރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކުރުން. ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ދަރިވަރުން. ފުރަތަމަ ބައިގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ގްރޭޑް 9ގެ ދަރިވަރު އައިޝަތު އިކްޝާ އިބްރާހިމް ރަޝީދު. އެކި އެކި މާއްދާތަކުން މުޅި ރާއްޖެއިން އެންމެ ރަނގަޅު ނަތީޖާ ހާސިލްކުރި 24 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ މިނިސްޓަރ ޒަހާ ވަހީދުގެ އަރިހުން އެދި ދަންނަވަން. އީމާން ސަހިލް ޖަލީލް، ކާފް ރޯޒްމެޑޯ، ކާފް މާލެ އަމީނިއްޔާ ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމް އިން ރާއްޖެއިން އެއްވަނަ. ފާތިމަތު ޝާހާ ހުސެއިން، މެރީ ކޯނާ، ނޫނު ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، ޕްރިންސިޕަލްސް އޮފް އެކައުންޓްސް އިން ރާއްޖެއިން އެއްވަނަ. މުޙައްމަދު މީކާއިލް ޔާސިރް، ފިނިމަންޒިލް، ސީން ފޭދޫ، މަޖީދިއްޔާ ސްކޫލް، އެކޮނޮމިކްސް އިން ރާއްޖެއިން އެއްވަނަ. ޝާއިން މުޙައްމަދު ރިފްޢަތު، އޯކިޑް ވިލާ، ބާ އޭދަފުށި، ޖަމާލުއްދީން ސްކޫލް، މެތަމެޓިކްސް، ބަޔޮލޮޖީ އަދި ފިޒިކްސް އިން ރާއްޖެއިން އެއްވަނަ. އަހްލާ ޢަލީ، ހިމާލިޔާ، ރާ ކަދޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، ޕްރިންސިޕަލްސް އޮފް އެކައުންޓްސް އިން ރާއްޖެއިން އެއްވަނަ. ޢާއިޝަތު ޢަބްދުއްރަޙްމާން، ސައިމާގެ، ހދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، ކޮމްޕިއުޓަރ ސައިންސް އިން ރާއްޖެއިން އެއްވަނަ. އާމިނަތު ރައިޝާ، ނައިޓް ސްޓާ، ރާ ރަސްމާދޫ، އަމީނިއްޔާ ސްކޫލް، އިސްލާމް އިން ރާއްޖެއިން އެއްވަނަ. އިބްރާހިމް ޒަޔާން ނާސިޙް، މީމް ފަލްކަންގެ، ކާފް މާލެ، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް، ބަޔޮލޮޖީ އަދި ފިޒިކްސް އިން ރާއްޖެއިން އެއްވަނަ. ނަފްހާ މުޙައްމަދު ޙަމްދީ، ކަނީރުމާގެ، ފާފް ބިލެއްދޫ، ބިލެއްދޫ ސްކޫލް، ކޮމާސް އަދި ބިޒްނަސް ސްޓަޑީސް އިން ރާއްޖެއިން އެއްވަނަ. ރިޔާ ޙުސައިން ފިރާޒް، ހާ ކަޅުވަކަރުގެ، ކާފް މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، އިންގްލިޝް އޭޒް އަ ސެކަންޑް ލެންގުއޭޖް އިން ރާއްޖެއިން އެއްވަނަ. ޝުޢާއު މުޙައްމަދު އާދަމް، ދަފްތަރު ނަންބަރު ދާލް ރާ 1542، ކާފް މާލެ، ޖަމާލުއްދީން ސްކޫލް، ކޮމްޕިއުޓަރ ސައިންސް އިން ރާއްޖެއިން އެއްވަނަ. އައިނީ އިބްރާހިމް މަނިކް، ހުޅުމާލެ، ގޯތި ނަންބަރު 10571، ކާފް މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް، މެތަމެޓިކްސް އިން ރާއްޖެއިން އެއްވަނަ. އާމިނަތު ސާފިޔާ މޫސާ މަނިކް، މެދުގެ، ތާ ގުރައިދޫ، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލް، ކެމިސްޓްރީ އިން ރާއްޖެއިން އެއްވަނަ. މަލްސާ މުޖުތަބާ، ޖަނބުމާގެ، ނޫނު ވެލިދޫ، ނޫނު އަތޮޅު ތައުލީމީ މަރުކަޒު، ކޮމާސް އިން ރާއްޖެއިން އެއްވަނަ. ފާތިމަތު ޒައިނާ ނައީމް، ތޭންކް، ގާފްތާ ތިނަދޫ، އަމީނިއްޔާ ސްކޫލް، ހިސްޓްރީ އިން ރާއްޖެއިން އެއްވަނަ. ޢާއިޝަތު މަލްސާ މައުމޫން، މީމް އަލިފް ކަޅުފެހިގެ، ކާފް މާލެ، އިސްކަންދަރު ސްކޫލް، ކެމިސްޓްރީ އިން ރާއްޖެއިން އެއްވަނަ. މުޙައްމަދު އިލްޢާން ނިޝާމް، ހާ ގްރޭފައިޓް، ކާފް މާލެ، ޖަމާލުއްދީން ސްކޫލް، English as a Second Language އިން ރާއްޖެއިން އެއްވަނަ. މުޙައްމަދު މިޝްއަލް ޙަމީދު، ނިޔަނދުރުގަސްދޮށިގެ، ދާލް ކުޑަހުވަދޫ، ތާޖުއްދީން ސްކޫލް، އާޓް އެންޑް ޑިޒައިން އިން ރާއްޖެއިން އެއްވަނަ. ޢާއިޝަތު އަނާ މުޙައްމަދު، ހޯމް، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު، ދިވެހިން ރާއްޖެއިން އެއްވަނަ. އަޙްމަދު ސާމް ޢަބްދުﷲ ނާފިޒް، ލެގޫން، ގާފް އަލިފް ދެއްވަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިސްލާމްއިން ރާއްޖެއިން އެއްވަނަ. ޢާއިޝާ ރަސާން ނާސިމް، މާރިޝް، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، މެރިން ސައިންސްއިން ރާއްޖެއިން އެއްވަނަ. ކައިސާން މުޙައްމަދު ރިފަތް، މީމް އަލިފް ސިލްވާ ސީން، ކާފް މާލެ، މަޖީދިއްޔާ ސްކޫލް، English as a Second Language އިން ރާއްޖެއިން އެއްވަނަ. ފާތިމަތު އީމާން އާސިމް، ގާފް ފަރުކަނި، ކާފް މާލެ، އިސްކަންދަރު ސްކޫލް، English as a Second Language އިން ރާއްޖެއިން އެއްވަނަ. ލައިލީ އިބްރާހިމް އިސްމާއިލް، މީމް އައިލެކްސް، ކާފް މާލެ، ތާޖުއްދީން ސްކޫލް، English as a Second Language އިން ރާއްޖެއިން އެއްވަނަ. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. ހަތްވަނައަށް އައި ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ފާތިމަތު ރިޝްފާ ރަޝީދު. ހަތްވަނަ ހާސިލްކޮށްފައިވާ 49 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 24 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް އެސްޓީއޯ ޕީޕަލްސް ޗޮއިސް އެންޑް ފުޑް ސެކިއުރިޓީގެ ސީނިއާ ޖެނެރަލް މެނޭޖާ އަޙްމަދު ޝިފާންގެ އަރިހުން އެދި ދަންނަވަން. އާމިނަތު މިޒްނާ އިބްރާހީމް، ދިރާސާ، ހާ ދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އާމިނަތު ނަޝްފާ ޢަބްދުﷲ ތައުފީޤް، ދަފްތަރު ނަންބަރު ދާލް ރާ 1023، މާލެ ޣާޒީ ސްކޫލް. އީމާން މުޙައްމަދު، އާ ބަހާރުގެ، ފާފް ދަރަބޫދޫ، ފާފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ފާތިމަތު ލަމްޔާ ޝިހާބް، ދިގުވާޑު ވެލި، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ފާތިމަތު އަމާނީ އިބްރާހީމް، ފިޔާތޮށިގެ، ގާފް އަލިފް ދާންދޫ، އަމީނިއްޔާ ސްކޫލް. ފާތިމަތު ނަހުލާން ފިރާޤް، ވާވު ހަމްރާ، މާލެ ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. ޙަސަން މުންތަސިލް ރަޝީދު، ހިކިފިނިފެންމާގެ، ސީން މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. ޙަސަން ޒަޔާން މުޙައްމަދު، ހަނދުވަރުމަތީގެ، ބާ ތުޅާދޫ، ޖަމާލުއްދީން ސްކޫލް. ހުމާމް އިބްރާހީމް، ޑޭޒީމާގެ، ހާ ދާލް މަކުނުދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޙުސައިން އަފްހަމް ފާއިޒް، މީމް އަލިފް ސިލްވަ ބީމް، މާލެ ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. އިބްރާހީމް އިސާދް މުޙައްމަދު، އީނާ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މަނާލް ޒާހިދު ފަހުމީ، މޫނިމާގެ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މަރިޔަމް މިލްޒާ ޖިހާދު، ފެހިކުރި، ގާފް ދާލް ތިނަދޫ، ގާފް ދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް ނައުފާ، އަތަމާގެ، ހާ އަލިފް މުރާދޫ، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް ރުދައިނާ ރިޔާޒް، މީމް ސިލްވަމޫން، މާލެ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު އައިކް ޢަލީ، ފުނާޑު، ސަލްޓަން ޏަވިޔަން ފުވައްމުލައް، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަމާން، އަމާނާތް، ތާ ގުރައިދޫ، ތާ އަތޮޅު ސްކޫލް. މުޙައްމަދު މަސީޙް މާހިރު، މެރީލޭންޑް، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ނާހީ ޙުސެން ޒާހިރު، ވައިޖެހޭގެ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. ނައުޝީން އަޙްމަދު ނާޝިދު، މީމް ބީޗް ރޯޑްގެ، މާލެ، ތާޖުއްދީން ސްކޫލް. ރީހާން މުޙައްމަދު އަޝްރަފް، މީމް އަލިފް ރިހިއަލި، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ސާޖިދު މުޙައްމަދު، ރާމަﷲ، ހާ އަލިފް ހޯރަފުށި، މަޖީދިއްޔާ ސްކޫލް. ޝަރާ ފާއިޒް، ނަލަހިޔާގެ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. ޒައިދާން އަޙްމަދު، އަސަރީގެ، ފާފް ނިލަންދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސާ. ހަވަނައަށް އައި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު އައުފާ އަޙްމަދު ސަޢީދު. ހަވަނަ ހާސިލްކޮށްފައިވާ 40 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ސްޕެޝަލް އެޑްވައިޒަރ އޮން ސޯޝަލް ޕޮލިސީ ޑޮކްޓަރ މުޞްޠަފާ ލުޠުފީގެ އަރިހުން އެދި ދަންނަވަން. އާދަމް ރާއިފް، ބްލޫ ހެވަން، އަލިފް ދާލް ހަންޏާމީދޫ، ހަންޏާމީދޫ ސްކޫލް. އަޙްމަދު އަނާން ނަޖީބް، ދީފުރަމްގެ، ހާ އަލިފް އުތީމް، މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު ނާއިމް މުޝްތާޤް، އަސުރުމާގެ، ސީން މަރަދޫ، މުޙިއްދީން ސްކޫލް. އަޙްމަދު ޒަޔާން މުޙައްމަދު، މާހަލަ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އައިލީން އިބްރާހީމް، ހާ އީސްޓްލައިޓް، މާލެ، އަމީނިއްޔާ ސްކޫލް. އާއިޝަތު އަފްޝާން ވަޙީދު، ތިންކޯނި، ގާފް ދާލް ތިނަދޫ، އިސްކަންދަރު ސްކޫލް. އާއިޝަތު އައިން ރަމީޒް، މީމް އަލިފް އޮނިފަން، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާއިޝަތު އިބާ، ޖަނަވަރީގެ، ކާފް ގުރައިދޫ، އިސްކަންދަރު ސްކޫލް. އާއިޝަތު ޢިއްޒަތު ޔޫސުފް، މޫނިމާގެ، މީމް ކޮޅުފުށި، މީމް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާއިޝަތު މާޝީ ޢަބްދުﷲ، މީމް ހިމްޔާ، މާލެ، އިސްކަންދަރު ސްކޫލް. އާއިޝަތު ސަދާ މުޙައްމަދު ޞާދިޤް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 9731، ހުޅުމާލެ، ރެހެންދި ސްކޫލް. އާއިޝަތު ޝިފްނާ، ފްލޮރިޑާ، ބާ ކިހާދޫ، ކިހާދޫ ސްކޫލް. ޢަލީ ޒައިނީ ނިޔާޒް، މީމް އަލިފް އަނާރްކަލީ، މާލެ، އިސްކަންދަރު ސްކޫލް. އަލްސަން ޢާރިފް، ޝޭޑީ ގްރޯވް، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އާމިނަތު އަނަމް ޢަފީފް، ގުލްބަކާގެ، ގާފް ދާލް ހޯނޑެއްދޫ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު މާހާ ޙަސަން، ސަންފްލާވަރ، ގާފް ދާލް ފިޔޯރީ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު މަހާ ސަބީލް، ފަނެކުރި، ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އީމާން ޙަސަން، ބޮޑުކާށިގެ، ބާ ހިތާދޫ، ތާޖުއްދީން ސްކޫލް. އީމާން އަޙްމަދު އިސްމާޢީލް، މީމް އައިލެކްސް، މާލެ، ތާޖުއްދީން ސްކޫލް. ފާޠިމަތު އީފާ ޝިހާމް، ސޯސަން ވިލާ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. ފާޠިމަތު މުސައިފާ މުޙައްމަދު، މަންފު، ލާމް ހިތަދޫ، މާވަށު ސްކޫލް. ފާޠިމަތު ނުހާ ބިންތު ނޫޙް، ކައުސަރު، ކާފް ތުލުސްދޫ، ޣާޒީ ސްކޫލް. ފާޠިމަތު ޒައިނާ މުޙައްމަދު، ގާޑަން ހައުސް، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އިފާއު މުޙައްމަދު ނަސީމް، މުލައްމާގެ، ހާ އަލިފް ފިއްލަދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު އަލާން ޝަފީޢު، މީމް ޕޮޕީ، މާލެ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު ފާތިޙް ޢަބްދުލް މުޙްސިން، ގްލޯރީ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު އިލްޢާން ނިޝާމް، ހާ ގްރޭފައިޓް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު ޖިހާން އަޙްމަދު، ރޯޒީ، ގާފް އަލިފް ދާންދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު މިޝްޢަލް ޙަމީދު، ނިޔަނދުރު ގަސްދޮށުގެ، ދާލް ކުޑަހުވަދޫ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު ސާޖިރު އިސްމާޢީލް، ދަފްތަރު ނަމްބަރު ދާލް ރާ 2122، މާލެ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ޔަޒްދާން ޔާސިރު، ދޫރެސް، މީމް ކޮޅުފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ނަބީހާ އަޙްމަދު ހުޝާމް، ހާ ޝާޒް، މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ރަފްހާ އަޙްމަދު މުޙައްމަދު، ފުނާޑު، ޔާސަމީންގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ރާނިޔާ އަގްލީމް، ޖޭމުގަސްދޮށުގެ، ނޫން ހޮޅުދޫ، އަމީނިއްޔާ ސްކޫލް. ރިފްޤާ ޔޫސުފް ނަޖީބް، މީމް ނެދުންގެ، މާލެ، އިސްކަންދަރު ސްކޫލް. ޝައްފާން އިބްރާހީމް ޝާހިދު، ގާފް އަރޫޝާ މަންޒިލް، މާލެ، މީމް އަތޮޅު ސްކޫލް. ޝައިމް އަޙްމަދު ސަމީރު، މީމް އަލިފް މީރު، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔައިޝް އަޙްމަދު ރިޒާ، ގުލްޒާރުގެ، ބާ ކަމަދޫ، ޖަމާލުއްދީން ސްކޫލް. ޒައިން ޢަބްދުއްސައްތާރު، ޗަމަން، ފާފް ފީއަލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޒައިނާ އަޙްމަދު ފަޔާޒް، ގާފް ފިނިޔާގެ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސަރ. ފަސްވަނަ ހާސިލްކޮށްފައިވާ 34 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ އަރިހުން އެދި ދަންނަވަން. ޢަބްދުﷲ މަޒީން މުޙައްމަދު، ކޯޅި، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އަތޮޅު ތަޢުލީމީ މަރުކަޒު. އާދަމް އަނޫފް މުޙައްމަދު، މީމް ނިޔަނދުރުގެ، މާލެ، އިސްކަންދަރު ސްކޫލް. އާދަމް ސާދިން، ގަނދަކޯޅިމާގެ، ތާ ވިލުފުށި، ވިލުފުށީ ސްކޫލް. އަޙްމަދު ޙުޖައިޒް ހުޝާމް، އާވެހި، ޅަވިޔަނި ހިންނަވަރު، އިސްކަންދަރު ސްކޫލް. އާއިޝާ ލީން ޝާޒިލް، ޕާމް ގްރޯވް، ސީން ހުޅުދޫ، އަމީނިއްޔާ ސްކޫލް. އާއިޝަތު އީނާޝް، ޒަމާނީ ކުލަ، ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. އާއިޝަތު އިފާ ނަސީރު، ދަފްތަރު ނަންބަރު ދާލް ރާ 1938، މާލެ، އިސްކަންދަރު ސްކޫލް. އާއިޝަތު މަލްސާ މައުމޫން، މީމް އަލިފް ކަޅުފެހިގެ، މާލެ، އިސްކަންދަރު ސްކޫލް. އާއިޝަތު ރަފާ ޒަރީރު، އަލިވިލާގެ، ޅަވިޔަނި ހިންނަވަރު، މާފުށީ ސްކޫލް. އާއިޝަތު ޝައިހާ ސުވާދު، ރީގަލް، ގާފްދާލް މަޑަވެލި، އަމީނިއްޔާ ސްކޫލް. އަލްޔާ އައިވަން ލަތީފް، ވާވް އަސްނި، މާލެ، ހިރިޔާ ސްކޫލް. އާމިނަތު އަރީޝާ ޢަބްދުއް ރަޝީދު، މަންފާ، ހާދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އާމިނަތު އަރްޝިދާ، މަންޒިލް، ހާ އަލިފް 12، ރެހެންދި ސްކޫލް. އާމިނަތު ސާރާ ޙައިދަރު، ބަށިމާވިލާ، މާލެ، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު އިޢާދާ ޝަރީފް، މީމް ހަނދާނުގެ، މާލެ، ތާޖުއްދީން ސްކޫލް. ހިދާޔަތު ޢަބްދުލް ޙަމީދު، ޖަނަވަރީގެ، ބާ ކިހާދޫ، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒު. ޙުސެން ޔަނޫފް މުޙައްމަދު، ސަންރޭ، ސީން މީދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އިބްރާހީމް ރައްޔާން ޙައްސާން، ޖީނާ، ޅަވިޔަނި ނައިފަރު، ރެހެންދި ސްކޫލް. އިބްރާހީމް ތާމިރު މުޙައްމަދު ހާޝިމް، ސްޕޮޓްލައިޓް، ގާފް ދާލް ތިނަދޫ، އިސްކަންދަރު ސްކޫލް. މައާލް މުޙައްމަދު، މަހުމާ، ތާ ގުރައިދޫ، ތާ އަތޮޅު ސްކޫލް. މައިޝާ ޢަބްދުލް މުޙްސިން، ހިތްފަސޭހަގެ، ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. މަރިޔަމް ލައިސާއު އިމްތިޔާޒް، މީމް އަލިފް ޑަންކާ ހައުސް، މާލެ، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް ލައިޝާ ޝަރީފް، މީމް އާރުކޮރުވިލާ، މާލެ، ހިރިޔާ ސްކޫލް. މަރިޔަމް މަހާ މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 99G3، މާލެ، އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް މަލާކް ޙުސައިން ރަޝީދު، ޖަވާހިރުވިލާ، ސީން ހުޅުދޫ، އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ޒައިނީ ޒަރީރް، ބްލޫ ސްކައި، ސީން ހުޅުދޫ، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް ރީމާ އަމްޖަދު، އާލިޔާ، ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އަތޮޅު ތަޢުލީމީ މަރްކަޒް. މުޙައްމަދު އައިހަމް ޢަބްދުﷲ ޢަލީ، ހާ ހޯގުޅާ މަންޒިލް، މާލެ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު އައިމަން ޝިޔާމް، ހާ ޕްރިމްރޯޒް، މާލެ، ރެހެންދި ސްކޫލް. މުޙައްމަދު ޖުމާން، ޖިފުޑި، ހާ އަލިފް ކެލާ، ޝޭޚް އިބްރާހީމް ސްކޫލް. މުޙައްމަދު ނާހިލް އަޒްމީލް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 5C4A، މާލެ، ކަލާފާނު ސްކޫލް. މުޙައްމަދު ޒަޔާން، މަލާޒް، ބާ ކުޑަރިކިލް، ކުޑަރިކިލް ސްކޫލް. ރިޒާން ރިޝްވާން، އަނބަރީގެ، ޝަވިޔަނި ކޮމަންޑޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޒައިނާ މުޙައްމަދު، ސަނޯރާގެ، ހާ އަލިފް ފިއްލަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ހައި އެޗީވްމަންޓް އެވޯޑް ހޯދި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު އަލްޔާ ޢަލީ ސާމް. ކޭމްބްރިޖް އައިޖީސީއެސްއީ މާއްދާތަކުން ހައި އެޗީވްމަންޓް އެވޯޑް ހޯދި 10 ދަރިވަރުންނާ ކޭމްބްރިޖް އިންޓަރނޭޝަނަލް އެގްޒަމިނޭޝަންސް އިން ދެއްވާ ސެޓްފިކެޓާއި ގަލަން އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އިން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް ޔުނިވަރސިޓީ އޮފް ކޭމްބްރިޖްގެ ހެޑް އޮފް އެޑިއުކޭޝަން ސަރވިސަސް ވަލީދް ބަގާދީގެ އަރިހުން އެދި ދަންނަވަން. އިބްރާހިމް ޒަޔާން ނާސިހް، މީމް ފަލްކަންގެ، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، އެކައުންޓިން އަދި މެތަމެޓިކްސް. ސަމްހީ އިބްރާހިމް ރަޝީދު، މޮޑަން ހައުސް، ސީނުމަރަދޫ ފޭދޫ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް. އައިޝަތު އަފްޒާ އާދިލް، ދަފްތަރު ނަންބަރު 1079، މާލެ، ބިލަބޮން ހައި އީޕީއެސް އިންޓަރނޭޝަނަލް ސްކޫލް، ފަސްޓް ލެންގުއޭޖް އިންގްލިޝް. ފާތިމަތު ޒައިނާ ނައީމް، ތޭންކް، ގާފްދާލް ތިނަދޫ، އަމީނިއްޔާ ސްކޫލް، ޖިއޮގްރަފީ. އަލީ ބާސިމް ޝުކުރީ، ޖޭމުގެ، ށަވިޔަނި މަރޮށި، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، ކޮމްޕިއުޓަރ ސައިންސް. ރައުހާ ޝަރީފް، މީމް ޝެރިފް، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، އިކޮނޮމިކްސް. ބޭސް ރާޝިދް ޒަރީފް، ބަންގްލަދޭޝް، ބިލަބޮން ހައި އީޕީއެސް އިންޓަރނޭޝަނަލް ސްކޫލް، އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަން ޓެކްނޮލޮޖީ. އައިޝަތު އިބާ މަސަދް، މީމް އާސާރީ ހިޔާ، މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، ލިޓްރެޗަރ އިންގްލިޝް. އައިޝަތު ލިންދާ ޝުހާދް، ހާ ކްރެސްޓް، މާލެ، ބިލަބޮން ހައި އީޕީއެސް އިންޓަރނޭޝަނަލް ސްކޫލް، ސޯޝިއޮލޮޖީ. އާމިނަތު ޒާރާ ރިޔާޒް، އޯޝަން، ސީނު ފޭދޫ، ޑިޕާޓްމަންޓް އޮފް ޕަބްލިކް އެގްޒަމިނޭޝަން، އިންގްލިޝް ލެންގުއޭޖް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސަރ. ހަތަރުވަނައަށް އަންނަ ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ހިރިޔާ ސްކޫލް ގްރޭޑް 10ގެ ދަރިވަރު ސަޖާޔާ ބިންތު މުދްރިކަތު ބިން ޢަބްދުﷲ. ހަތަރުވަނަ ހާސިލްކޮށްފައިވާ 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން ދެއްވުމަށް މިނިސްޓަރ އޮފް ޓޫރިޒަމް ޑޮކްޓަރ ޢަބްދުﷲ މައުސޫމްގެ އަރިހުން އެދި ދަންނަވަން. އާދަމް މަފާޒް މުޙައްމަދު، ނައިލޯނުގެ، ރ. ކަނދޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާދަމް ރާއިފް، ހުވަނދުމާގެ، ތ. ކިނބިދޫ، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. އާއިޝަތު އަފްޒާ އާދިލް، ދަފްތަރު ނަންބަރު 1079، މާލެ، ބިލަބޮން ހައި އީޕީއެސް އިންޓަރނޭޝަނަލް ސްކޫލް. އާއިޝަތު ހުޔާމް ޙަނީފް، ސަންގަމް، މ. މަޑުއްވަރި، އަމީނިއްޔާ ސްކޫލް. އާއިޝަތު އިމްތިނާން އަޙްމަދު ޝަރީފް، ވެޔޮދޮށުގެ، ތ. ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. އާއިޝަތު ޝަފްއާ، މާފާ، ށ. ކޮމަންޑޫ، ޣާޒީ ސްކޫލް. އާއިޝަތު އުޝްނާ އިޔާސް، ދަފްތަރު ނަންބަރު ދރ 1549، މާލެ، އަމީނިއްޔާ ސްކޫލް. އާއިޝަތު ޒޫބިޔާ ޢަލީ، ހުޅުމާލެ ގޯތި ނަންބަރު 11186، މާލެ، ޣާޒީ ސްކޫލް. އާއިޝަތު ޒުހާ ޝާހް، ހުޅުމާލެ ގޯތި ނަންބަރު 11337، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަލީ އަބާން މުއުތަސިމް، ގްރެމީ، ސީ. ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ޢަލީ ޒަޔާން މުޙައްމަދު، މާލެ ގަން، ބުލޫ ޖައްވު، ޏަވިޔަނި ފުވައްމުލައް، ރެހެންދި ސްކޫލް. އާމިނަތު ޙަނާން މުޙައްމަދު ލަތީފް، ސްޕްރިންގް ގްލޯރީ، ސީން މަރަދޫ، ޝަރަފުއްދީން ސްކޫލް. އާމިނަތު ލަޔާނާ ޢަބްދުލް ބާރީ، ގާފް ސިނަމާލެ 11111، މާލެ، އިމާދުއްދީން ސްކޫލް. އާސިނާ މުޙައްމަދު އަރަފާތް، ނޫނު ހޮޅުދޫ، މޭނާ ސްކޫލް. އަޒާން އަޙްމަދު ރަޝީދު، މާގަސްދޮށުގެ، ހާ އަލިފް މުރައިދޫ، މުޙްޔިއްދީން ސްކޫލް. ފާތިމަތު ނިއުޝާ، މަތިމަރަދޫ، ޕިންކް ކޮރަލް، ލާމު ގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. ފާތިމަތު ޒައިނާ ނައީމް، ތޭންކް، ގާފް ދާލް ތިނަދޫ، އަމީނިއްޔާ ސްކޫލް. އިބްރާހީމް މިފްޒާލް، ހީމާ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އިސްމާޢީލް ހޫދު ރިޒްވީ، މީމު ފެހިވިދުވަރުގެ، މާލެ، މަޖީދިއްޔާ ސްކޫލް. ލައިސާ އަދްލީ ދީދީ، ކޮމްރެޑް ވިލާ، މާލެ، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް އުސްކާ ޙުސައިން، ޝީޝަމް ހިޔާ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު މާހިލް މޫސާ، އަލިހަނދުވަރުގެ، އަލިފް އަލިފް ހިމަންދޫ، ހިމަންދޫ ސްކޫލް. މުޙައްމަދު ރީޝާން ރަޝީދު، ފިނިފެންމާގެ، ދާލު ކުޑަހުވަދޫ، ތާޖުއްދީން ސްކޫލް. މުޙައްމަދު ޔަމީން ޔޫޝައު، ހާ ސޭންޑީ ބީޗް، މާލެ، މަޖީދިއްޔާ ސްކޫލް. ޝާހާ މުޖްތަބާ، ސަނާއީގެ، ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޝަދާ ޢަބްދުލް ވާހިދު، ހާ ފަޅޯމާ، މާލެ، އިސްކަންދަރު ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސަރ. މަރުޙަބާ އެންމެހާ އަރުތަވެރިން. މިކަހަލަ ޙަފްލާއަކުން ތަފާތު ކުލައެއް ފެނުމަކީ ފޫހިފިލާ ހިތް އުފާވާނެ ކަމެއް. އެހެން ނޫންތޯ؟ މިހިސާބުން ކުޑަކޮށް ރަހަ ތަފާތު ކޮށްލާނަން. ދެން މި ގެނެސްދެނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 4، 5 އަދި 7ގެ ދަރިވަރުން ތަމްސީލްކޮށްދޭ ހުށައެޅުމެއް. ބައްލަވާލައްވާ. ފެންނާނެ ޤައުމުން ދިރުމެއް މިހެން، ގުޅިގެން ގެނުވި މި އިންގިލާބެއް. ހެޔޮ ވިސްނުމުގެ ގޮތް އިސްކުރިއޭ، ދިވެހި މީ ލޯބިވާ ދަރި. ރާއްޖޭގަ ބަލިމަޑުކަން ފެތުރުނީ، ދަރިވަރުންނޭ ހައްޔަރުވެވި، ގޮތް ހުސްވެގެން ވިސްނާށޭ ފެށީ. އޮތް ހެޔޮ މަގެއްގަ ކުރިއެރޭތޯ. ފެންނާނެ ޤައުމުން ދިރުމެއް މިހެން، ގުޅިގެން ގެނުވި މި އިންގިލާބެއް. ހެޔޮ ވިސްނުމުގެ ގޮތް އިސްކުރިއޭ، ދިވެހި މީ ލޯބިވާ ދަރި. ކިޔެވުން ފަށަން ގޮތެކޭ އަގުހުރި، ފިލާ ޕޯޓަލާ އެކީ މަންސަ ހެދިއޭ. އާގޮތް ބަލާ ޒިންމާ ނަގާ، ފަންނިއްޔަތުންތާ އެ ކުރިއެރުވީ. މީސް މީޑިއާ ބެލި އެނގި ވޭރާ. ގައުމުން ދިރުމެއް މިހެން. ގުޅިގެން ގެނުވި މި އިންގިލާބޭ، ހެޔޮ ވިސްނުމުގެ ގޮތް އިސްކުރީއޭ. ދިވެހި މީ ލޯބިވާ ދަރީ، ގެންނާނެ ގައުމުން ދިރުމެއް މިހެން. ގުޅިގެން ގެނުވި މި އިންގިލާބޭ، ހެޔޮ ވިސްނުމުގެ ގޮތް އިސްކުރީއޭ. ދިވެހި މީ ލޯބިވާ ދަރީ. ހިތްގައިމު އަދި މާނަފުން ހުށައެޅުމެއް އެހެންނޫންތޯ؟ މިހާރު އާދެވިފާ މިވަނީ ޖަލްސާގެ އެންމެ ކުލަރީތި ހިސާބަށް. އަރުތަވެރިންގެ ތެރެއިން ވެސް އެންމެ މަތީ އަރުތަ ހޯދި ދަރިވަރުން ފާހަގަވެގެންދާ ހިސާބަށް. މި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ދަރިވަރުން. ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު ސަޖާޔާ ބިންތި މުދްރިކަތު ބިން ޢަބްދުﷲ. ތިންވަނަ ހާސިލްކޮށްފައިވާ 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އާއިޝަތު އަލީގެ އަރިހުން އެދި ދަންނަވަން. ޢަބްދުﷲ ރައުދު މޫސާ، ހ. ބުލޫ ސަރޖަން، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިނީ އިބްރާހީމް މަނިކް، ހުޅުމާލެ ގޯތި ނަންބަރު 10571، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އާއިޝަތު މާނީ އިސްމާއީލް، ހ. ދޮންއަންނާރުގެ، މާލެ، ކަލާފާން ސްކޫލް. އާއިޝަތު މަލަކާ ނަޒީރް، ފިނިވެހި، ސީ. ފޭދޫ، ހިތަދޫ ސްކޫލް. އާއިޝަތު ރަފާ އަޙްމަދު ދީދީ، ކޮޕީ ލައިފް، ސީ. ހިތަދޫ، ހިތަދޫ ސްކޫލް. އާއިޝަތު ޝައްފާފް ސައީދު، މ.އ. ބިއުޓީ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަލީ އިޝާން އިޙްސާން، ހުސްނުއްއާބާދު، ދ. ބަނޑިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަލީ މަމްނޫން ނާޞިރް، މާބު، ސީ. މީދޫ، ސީ. އަތޮޅު ސްކޫލް. ޢަލީ ޝިޔާހް ވަސީމް، ވ. ޝައިން، މާލެ، ތާޖުއްދީން ސްކޫލް. އާމިނަތު ލުބާ ލިރާރް، ގަނދަކޯޅިގެ، ސީ. މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އާމިނަތު ސާފިޔާ މޫސާ މަނިކް، މެދުގެ، ތ. ގުރާދޫ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު އައިދާ އިޤްބާލް، ކައްސުރިގެ، ސީ. ހިތަދޫ، ހިތަދޫ ސްކޫލް. ފާތިމަތު ހަމްދާ ނަސީރް، ކަނަންދޫގެ، ސީ. ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ފާތިމަތު ނައުރާ ނަޝީދު، ތުނޑި، ފިތުރޯނުމާގެ، ލ. ގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. ފާތިމަތު ރަފާ ޞާލިޙް، އަވާލި، ހ. ދ. ކުޅުދުއްފުށި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމާ ނޫރް، ޑާކާ، ބަންގްލަދޭޝް، ހިރިލަންދޫ ސްކޫލް. ޙަސަން ސިޔާދް، ފެހިފަރުދާގެ، ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މައިލާވް މުމްތާޒް ހުސެއިން، ކޮތަންމާގެ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. މަލްސާ މުޖުތަބާ، ޖަނބުމާގެ، ނޫނު ވެލިދޫ، ނޫނު އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މަރިޔަމް ރަމްޝާ އަޙްމަދު، ގާފު ކޮލަމްބިއާ، މާލެ އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ޝައިނާ ޢަބްދުއްރައްޒާޤް، ދާހަދާގެ، ޅަވިޔަނި ނައިފަރު އަމީނިއްޔާ ސްކޫލް. މުޙައްމަދު ނާއިޝް، ދަނބުގެ، ބާ އޭދަފުށި، ބާ އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މުޙައްމަދު ނައުފް، ގޯލްޑް ވިލެޖް، ށަވިޔަނި ބިލެއްފަހި، ތާޖުއްދީން ސްކޫލް. ނާޝާ ނަސީމް، ރަތްވިލާގެ، ލާމު ފޮނަދޫ، ޖަމާލުއްދީން ސްކޫލް. ނުއައިމާ ނަސީމް، ކާމިނީ ޕޫލްގެ، ސީން ހުޅުދޫ، ސީން އަތޮޅު ސްކޫލް. ސަމްހީ އިބްރާހީމް ރަޝީދު، މޮޑަން ހައުސް، ސީން މަރަދޫ ފޭދޫ، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. ޝައިމަން ހުސެއިން، ހިތަށްފިނިވާގެ، ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. އަރުތަވެރިންނާ އެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެވަނަ ހާސިލްކޮށްފައިވާ 21 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަޒްނާ އަޙްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަހްލާ ޢަލީ، ހިމާލިޔާ، ރާ ކަނދޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޢާއިޝަތު ޢަބްދުއްރަޙްމާން، ސާމާގެ، ހާ ދާލު ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. ޢާއިޝަތު ނީޝާން ވަޙީދު، ހާ ކުއްޅަވައް ގަސްދޮށުގެ، މާލެ، ކަލާފާން ސްކޫލް. ޢާއިޝަތު ރައިފާ ނަސީމް، ހާ ގޯލްޑަން ސޭންޑްސް، މާލެ، އަމީނިއްޔާ ސްކޫލް. ޢާއިޝަތު ސަރާ އަޙްމަދު، ސަންޝައިން، ނޫނު ޅޮހި، ނޫނު އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޢާއިޝަތު ޔަޝާ އަޙްމަދު، ރިޔާޒް، ޅަވިޔަނި ހިންނަވަރު، ކަލާފާނު ސްކޫލް. އާމިނަތު ރައިޝާ، ނައިޓް ސްޓާ، ރ ރަސްމާދޫ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު ރިދާ ޝަރަފުއްޒަމާން އަނީސް، ރޯޒްމީޑް، ބާ ކަމަދޫ، ޖަމާލުއްދީން ސްކޫލް. ޙައްވާ ލަޔާން ލިރާރް، ގުލޭނޫ ރަންމާގެ، އަލިފް ދާލް ފެންފުށި، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޙައްވާ ސަމްހާ، ހޯދަޑު ޏަމްޏަމްގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. އިބްރާހީމް ސަނީޙް ޢަލީ، ވިލަރެސް، ފާފު މަގޫދޫ، އިސްކަންދަރު ސްކޫލް. އިބްރާހީމް ޒަޔާން ނާސިޙް، މީމު ފަލްކަންގެ، މާލެ، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. ޖައުދު އިބްރާހީމް ޙުސައިން، ދޫޑިގަން ސިރަސް، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒް. މައިޝާ އަޙްމަދު ރަޝީދު، އާހިޔާ، ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މަރިޔަމް އަޙްމަދު، ޖަޒީރާ، ރ. ކަނދޮޅުދޫ، ރ. އަތޮޅު މަދަރުސާ. ނައީޝް ޢަބްދުﷲ ޢަފީފް، ސޫރަޖް، ރ. އަލިފުށި، އަލިފުށީ ސްކޫލް. ނަފްހާ މުޙައްމަދު ޙަމްދީ، ކަނީރުމާގެ، ފާފު ބިލެއްދޫ، ބިލެއްދޫ ސްކޫލް. ރިޔާ ޙުސައިން ފިރާޒް، ހާ ކަޅުވަކަރުގެ، މާލެ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ޝަދާ މުޙައްމަދު ރަމީޒް، ދަނބުގެ، ރ. މީދޫ، ރ. އަތޮޅު ތަޢުލީމީ މަރުކަޒް. ޝިނާ އަޝްރަފް، މީމު މާކޮޅު، މާލެ، އަމީނިއްޔާ ސްކޫލް. ޝުޢާއު މުޙައްމަދު އާދަމް، ދަފްތަރު ނަންބަރު ދާލު ރާ 1542، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ފަސްޓް ލޭޑީ. މުޅި ދުނިޔެއިން ދެވަނައިން 10 ވަނަޔާ ދެމެދުގެ ވަނަތައް ހޯދި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 10ގެ ދަރިވަރު މަރިޔަމް އަސްކާ އިސްމާއީލް. މުޅި ދުނިޔޭގެ ފެންވަރުގަ އެކިއެކި މާއްދާތަކުން ދެވަނައިން 10 ވަނަޔާ ދެމެދުގެ ނަތީޖާ ހޯދި ދަރިވަރުންނަށް ކޭމްބްރިޖް އިންޓަރނޭޝަނަލް އެގްޒަމިނޭޝަންސް އިން ދެއްވާ ސެޓްފިކެޓާ ގަލަން އަދި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު ފައިސަލް ނަސީމްގެ އަރިހުން އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އީމާން ސަހީލް ޖަލީލް، ގާފް ރޯޒް މެޑޯ، ކާފު މާލެ، އަމީނިއްޔާ ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އިން ދުނިޔެއިން 10 ވަނަ. ފާތިމަތު ޝާހާ ޙުސައިން، މެރީ ކޯނާ، ނޫނު ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ޕްރިންސިޕަލްސް އޮފް އެކައުންޓްސް އިން ދުނިޔެއިން ހަ ވަނަ. މަރިޔަމް ޖަނާ ޖިނާން، މީމް ސެލީ، ކާފު މާލެ، އަމީނިއްޔާ ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމް އިން ދުނިޔެއިން ދެ ވަނަ. މުޙައްމަދު މީކާއިލް ޔާސިރު، ފިނިމަންޒިލް، ސީނު ފޭދޫ، މަޖީދިއްޔާ ސްކޫލް، އިކޮނޮމިކްސް އިން ދުނިޔެއިން ދެ ވަނަ. މުޙައްމަދު ޒައުލް އަޒްމީލް، މުތީ، ކާފު ދާލު ތިނަދޫ، އިސްކަންދަރު ސްކޫލް، ބަޔޮލޮޖީން ދުނިޔެއިން ހަތް ވަނަ. އަހްލާ ޢަލީ، ހިމާލިޔާ، ރާ ކަނދޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ޕްރިންސިޕަލްސް އޮފް އެކައުންޓްސް އިން ދުނިޔެއިން ހަ ވަނަ. އާއިޝަތު ޢަބްދުއްރަޙްމާން، ސާމާގެ، ހ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް، ކޮމްޕިއުޓަރ ސައިންސްއިން ދުނިޔެއިން ތިންވަނަ. އާމިނަތު ރިދާ ޝަރަފުއްޒަމާން އަނީސް، ރޯޒްމީޑް، ބ. ކަމަދޫ، ޖަމާލުއްދީން ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދުނިޔެއިން ތިންވަނަ. ޙައްވާ ސަމްޙާ، ހޯދަޑު، ޔަމްޔަމްގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒު، މެރިން ސައިންސްއިން ދުނިޔެއިން އަށްވަނަ. އިބްރާހީމް ޒަޔާން ނާސިހް، މ. ފަލްކަންގެ، ކ. މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، މެރިން ސައިންސްއިން ދުނިޔެއިން އަށްވަނަ. ޖައުދު އިބްރާހީމް ޙުސައިން، ދޫޑިގަން، ސިރަސް، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒު، މެރިން ސައިންސްއިން ދުނިޔެއިން ތިންވަނަ. ނަފްހާ މުޙައްމަދު ޙަމްދީ، ކަނީރުމާގެ، ފ. ބިލެއްދޫ، ބިލެއްދޫ ސްކޫލް، ކޮމާސްއިން ދުނިޔެއިން ހަތަރުވަނަ. ރިޔާ ޙުސައިން ފިރާޒް، ހ. ކަޅުވަކަރުގެ، ކ. މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖްއިން ދުނިޔެއިން 10 ވަނަ. ޝިނާ އަޝްރަފް، މ. މާކޮޅު، ކ. މާލެ، އަމީނިއްޔާ ސްކޫލް، އިކޮނޮމިކްސްއިން ދުނިޔެއިން ހަ ވަނަ. ޝުޢާއު މުޙައްމަދު އާދަމް، ދަފްތަރު ނަންބަރު ދރ1542، ކ. މާލެ، ޖަމާލުއްދީން ސްކޫލް، ކޮމްޕިއުޓަރ ސައިންސްއިން ދުނިޔެއިން ތިން ވަނަ. އާއިޝަތު މާނީ އިސްމާޢީލް، ހ. ދޮންއަންނާރުގެ، ކ. މާލެ، ކަލާފާނު ސްކޫލް، ބަޔޮލޮޖީން ދުނިޔެއިން 10 ވަނަ. ޢަލީ މަމްނޫން ނާޞިރު، މާބް، ސ. މީދޫ، ސ. އަތޮޅު ސްކޫލް، ބަޔޮލޮޖީން ދުނިޔެއިން ފަސް ވަނަ. މަލްސާ މުޖްތަބާ، ޖަނބުމާގެ، ނ. ވެލިދޫ، ނ. އަތޮޅު ތައުލީމީ މަރުކަޒު، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދުނިޔެއިން އަށްވަނަ އަދި ކޮމާސްއިން ދުނިޔެއިން ހަތަރު ވަނަ. މުޙައްމަދު ނައުފް، ގޯލްޑް ވިލެޖް، ށ. ބިލެއްފަހި، ތާޖުއްދީން ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒްއިން ދުނިޔެއިން އަށްވަނަ. ނުޢައިމާ ނަސީމް، ކާމިނީ ޕޫލްގެ، ސ. ހުޅުދޫ، ސ. އަތޮޅު ސްކޫލް، ބަޔޮލޮޖީން ދުނިޔެއިން ތިން ވަނަ. އާއިޝަތު އުޝްނާ ޣިޔާސް، ދަފްތަރު ނަންބަރު ދރ1549، ކ. މާލެ، އަމީނިއްޔާ ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒްއިން ދުނިޔެއިން ތިން ވަނަ އަދި ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދުނިޔެއިން ނުވަ ވަނަ. އާއިޝަތު މަލްސާ މައުމޫން، މ. ކަޅުފެހިގެ، ކ. މާލެ، އިސްކަންދަރު ސްކޫލް، ކެމިސްޓްރީން ދުނިޔެއިން އަށް ވަނަ. އަޙްމަދު ޒަޔާން މުޙައްމަދު، މާހަލަ، ސ. ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، އިކޮނޮމިކްސްއިން ދުނިޔެއިން ހަތް ވަނަ. އާއިޝަތު މާޝީ ޢަބްދުﷲ، މ. ހިމްޔާ، ކ. މާލެ، އިސްކަންދަރު ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދުނިޔެއިން ފަސް ވަނަ. މުޙައްމަދު އިލްއާން ނިޝާމް، ހ. ގްރޭފައިޓް، ކ. މާލެ، ޖަމާލުއްދީން ސްކޫލް، މެރިން ސައިންސްއިން ދުނިޔެއިން ހަތަރު ވަނަ އަދި އިންގްލިޝް އެޒް އަ ސެކަންޑް ލެންގުއޭޖްއިން ދުނިޔެއިން 10 ވަނަ. ނަބީހާ އަޙްމަދު ހުޝާމް، ހ. ޝާޒް، ކ. މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދުނިޔެއިން ހަތަރު ވަނަ. ރަފްހާ އަޙްމަދު މުޙައްމަދު، ފުނާޑު، ޔާސަމީނުގެ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒު، މެރިން ސައިންސްއިން ދުނިޔެއިން ފަސް ވަނަ. ރާނިޔާ އަގްލީމް، ޖޭމުގަސްދަށުގެ، ނަވިޔަނި ހޮޅުދޫ، އަމީނިއްޔާ ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒްއިން ދުނިޔެއިން ދެ ވަނަ. އާއިޝަތު އުލްގާ އާޒިމް، ސާވަން، ސ. ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، މެރިން ސައިންސްއިން ދުނިޔެއިން އަށް ވަނަ. އާއިޝަތު ޒާރާ އިބްރާހީމް، ގ. ރޭޑިއަމްގެ، ކ. މާލެ، އިސްކަންދަރު ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދުނިޔެއިން ނުވަ ވަނަ. މަލްޝާ އަޙްމަދު، ހިމްޔާ، ރ. އުނގޫފާރު، އުނގޫފާރު ސްކޫލް، ބަޔޮލޮޖީން ދުނިޔެއިން 10 ވަނަ. ރައުހާ ޝަރީފް، މ. ޝެރީފް، ކ. މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމްއިން ދުނިޔެއިން ނުވަ ވަނަ. ކައިސާން މުޙައްމަދު ރިފްއަތު، މ. ސިލްވަސީން، ކާފް މާލެ، މަޖީދިއްޔާ ސްކޫލް، English as a Second Language އިން ދުނިޔެއިން 10 ވަނަ. އާމިނަތު އަލްޔާ ޝާވިން، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 10102، މާލެ، އިސްކަންދަރު ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމް އިން ދުނިޔެއިން ހަތަރު ވަނަ. އިބްރާހީމް ޔާމީން އަލީ ރަޝީދު، ގާފް ސައުތް ސައިޑް، ކާފް މާލެ، ޖަމާލުއްދީން ސްކޫލް، މެރިން ސައިންސް އިން ދުނިޔެއިން އަށް ވަނަ. ފާތިމަތު އީމާން އާސިމް، ގާ ފަރުކަނި، ކާފު މާލެ، އިސްކަންދަރު ސްކޫލް، English as a Second Language އިން ދުނިޔެއިން 10 ވަނަ. ލައިލީ އިބްރާހީމް އިސްމާއިލް، މީމް އައިލެކްސް، ކާފު މާލެ، ތާޖުއްދީން ސްކޫލް، English as a Second Language އިން ދުނިޔެއިން 10 ވަނަ. އާއިޝަތު ހިމްޔާ އިބްރާހީމް މުޖާހް، ގާފް ގުލްޝަން ވިލާ، ކާފު މާލެ، ޖަމާލުއްދީން ސްކޫލް، މެރިން ސައިންސް އިން ދުނިޔެއިން ފަސް ވަނަ. މަރިޔަމް އީޝާ އަޙްމަދު، ގާފް ފެމޯރާގެ، ކާފު މާލެ، ޖަމާލުއްދީން ސްކޫލް، މެރިން ސައިންސް އިން ދުނިޔެއިން ފަސް ވަނަ. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. މުޅި ދުނިޔޭގެ ފެންވަރުގަ އެކި އެކި މާއްދާތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ފަސް ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ކޭމްބްރިޖް އިންޓަރނޭޝަނަލް އެގްޒަމިނޭޝަންސް އިން ދެއްވާ ސެޓްފިކެޓާ ގަލަން އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމާއި މެޑަލް ދެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އީމާން ސަހީލް ޖަލީލް، ގާފް ރޯޒް މެޑޯ، ކާފް މާލެ، އަމީނިއްޔާ ސްކޫލް، ޓްރެވަލް އެންޑް ޓޫރިޒަމް އިން އެއްވަނަ. ޝާއިން މުޙައްމަދު ރިއްފަތު، އޯކިޑް ވިލާ، ބާ އޭދަފުށި، ޖަމާލުއްދީން ސްކޫލް، ބަޔޮލޮޖީން އެއްވަނަ. ރިޔާ ޙުސައިން ފިރާޒް، ހާ ކަޅުވަކަރުގެ، ކާފު މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް، ބިޒްނަސް ސްޓަޑީޒް އިން އެއްވަނަ. ފާތިމަތު ޒައިނާ ނައީމް، ތޭންކް، ކާފް ދާލް ތިނަދޫ، އަމީނިއްޔާ ސްކޫލް، ހިސްޓްރީއިން އެއްވަނަ. އާއިޝާ ރަޒާ ނާޒިމް، މާރިޝް ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް، މެރިން ސައިންސްއިން އެއްވަނަ. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. 2019 ވަނަ އަހަރުގެ ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން ފުރިހަމަ އެއްވަނަ ހާސިލްކޮށްފައިވާ 10 ދަރިވަރުން. މި ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް ހަވާލުކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އާއިޝަތު ޝައިބާން، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 172 103، ކާފް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އީމާން ސަހީލް ޖަލީލް، ގާފް ރޯޒް މެޑޯ، ކާފް މާލެ، އަމީނިއްޔާ ސްކޫލް. ފާތިމަތު ނަބާހާ ހުސެއިން، ޕްލާޒާ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. ފާތިމަތު ޝާހާ ހުސެއިން، މެރީ ކޯނާ، ނޫނު ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ޖަނާ ޖިނާން، މީމް ސެލީ، ކާފް މާލެ، އަމީނިއްޔާ ސްކޫލް. މަރިޔަމް ލައިސާ ހުސެން ޙަމީދު، އަލިވާގެ، ދާލު ކުޑަހުވަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މީކާއިލް ޔާސިރު، ފިނިމަންޒިލް، ސީނު ފޭދޫ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ނާހިލް އަޙްމަދު، ގހ، ބ އޭދަފުށި، ބ އަތޮޅު ތައުލީމީ މަރުކަޒު. މުޙައްމަދު ޒައުލް އަޒްމީލް، މުތީ، ގާފް ދާލް ތިނަދޫ، އިސްކަންދަރު ސްކޫލް. ޝާއިން މުޙައްމަދު ރިފްއަތު، އޯކިޑް ވިލާ، ބ އޭދަފުށި، ޖަމާލުއްދީން ސްކޫލް. އަރުތަވެރިންނާއެކު ފޮޓޯއަކަށް ހުއްޓިވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މިރޭ އެކިއެކި ކާމިޔާބީތައް ހާސިލްކުރި އަރުތަވެރިންނަށް ތަހުނިޔާ ކިޔަން. މިފަދަ ކޮންމެ ރަސްމިއްޔާތެއް ނިމުމުގެ ކުރިން ޝުކުރު ހައްގު ފަރާތްޕުޅުތަކަށް ޝުކުރުގެ ބަހެއް އިއްވާލުމަކީ ހަމަ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ކަމުގަ ގަބޫލު ކުރަން. ދެން ކުރިއަށް އޮތީ ޝުކުރު ދެންނެވުން. ޝުކުރު ދެންނެވުމުގެ މަސްއޫލިއްޔަތު މި އަދާކުރަނީ ހިރިޔާ ސްކޫލްގެ ގްރޭޑް 6ގެ ދަރިވަރުން. ދިރިތިބި ކުދިބޮޑު އަންހެން ފިރިހެން އެންމެހާ ކަތުންނަށް ބަހެއް. ދިރިތިބި ކުދިބޮޑު އަންހެން ފިރިހެން އެންމެހާ ކަތުންނަށް ބަހެއް. ދިރިތިބި ކުދިބޮޑު އަންހެން ފިރިހެން އެންމެހާ ކަތުންނަށް ބަހެއް. ދެނެތިބެ ހުށިމަން އެންމެ ކަލުކަނބަލުންނަށް އަންގާ ހުށީމު. ދިރިތިބި ކުދިބޮޑު އަންހެން ފިރިހެން އެންމެހާ ކަތުންނަށް ބަހެއް. މިކަން ދެނެތިބެ ހުށިމަ ތިޔަ އެންމެ ކަލުކަނބަލުންނަށް އަންގާ ހުށީމު. 14 ސާސްތުރަ 1.25 ލައްކަ 15 މިދީ ކެލަ އައްޑޫ މި ދެމެދު އެކުށަ އޮތް މި ދިވެހިރާއްޖޭން 2019 ވަނަ އަވެރުދު ސާނަވީ ކިޔަވަނި ފާސްވަނި އެންމެހާ ކަތުންގެ ތެރެއިން މަތީ އަރުތަވެރީންނަށް ޝަރަފު ދިނުމަށް ބާއްވާ ދަރުބާރު ދެނެތިބެ ހެކިވާ ހުށި. މި ދަރުބާރުގާ ދެން އޮންނަ ހުށީ ޝުކުރުގެ ބަސް ރައްދުކުރަން. މަދަރުސާތަކުގަ މީލާދީ ސަނަތުން 2019 ވަނަ އަވަރުދު 10 ވަނަ ކިލާސް ނިންމި ކުދީންގެ ތެރެއިން މަތީ އަރުތަ ހޯދި ކުދީންނަށް އެވޯޑް ދޭ ޖަލްސާ ބާއްވަނީ ފަހެ. މި ހަފްލާގަ އިއްޒަތްތެރި މަނިކުފާނު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙުގެ ދެ ކަނބަލުން ބައިވެރިވެވަޑައިގެން ދެއްވާތީ މި އެންމެތަކު މިތިބީ ނުހަނު އުފަލުން. ތިޔަ ސާބިތުކޮށްދެއްވީ މި ދަރީންގެ ތަޢުލީމަށް މަނިކުފާނުގެ ހިތްޕުޅުގަ އުފެދިފައިވާ ލޯބި. އެކަން ދެނެތިބެ ތިޔަ ދެ ކަނބަލުންގެ އަރިއަހަށް ޝުކުރުގެ ބަސްތަކުން ވެދުން ބަރުތީލަ ކުރަން. ހަމައެއާއެކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމްގެ އަގުހުރި ހިދުމަތްތަކުގެ ހަނދާން އާކުރަމު. މި އެންމެން ހެކިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބުގެ އަރިހަށް ޝުކުރުގެ ގުލްދަސްތާތަކަކުން ވެދުން ކުރަން. ތަޢުލީމީ ވުޒާރާގެ އިއްޒަތްތެރި ވަޒީރު ޑޮކްޓަރ އައިޝަތު ޢަލީގެ އަރިހަށް ލޯތްބާއެކު ލިޔާ ހުށިން، ކަމަނާގެ ހިދުމަތްތަކަށް ހިތު ލޯބިން ތަޢުރީފް ކުރަމު. މި އެންމެތަކުންގެ ނަމުގަ ކަމަނާޔަށް ޝުކުރުގެ ގުލްދަސްތާތަކުން ވެދުން ކުރަން. ހަމައެފަދައިން ތަޢުލީމީ ވުޒާރާގެ ވެރިންނަށާ، އިއްޒަތްތެރިންނަށާ، މިކަމަށް ކަނުންދެއްވި އެންމެހާ މީސްތަކުންނަށް ހިފެހެއްޓުމެއްނެތި ޝުކުރު ދަންނަވަން. ޝުކުރު ދެންނެވުމަކީ ރީތި ސިފައެއް. ޝުކުރުގެ ލިސްޓުވެސް ވަރަށް ދިގު. ނަމަވެސް ދެން އޮތްބައި ތަފާތު ގޮތަކަށް. ހިތުގެ ފުނުން އުފެދޭ މި ޝުޢޫރުން ޝުކުރުގެ ބަސް ވެދުމޭ ކުރަނީ. ހިތުގެ ފުނުން އުފެދޭ މި ޝުޢޫރުން ޝުކުރުގެ ބަސް ވެދުމޭ ކުރަނީ. ޚިދުމަތަކުން ގެނުވާ މި ރަބީޢުން އިތުރު އުފާ ލިބި ހިތްފުރެނީ. ހިތުގެ ފުނުން އުފެދޭ މި ޝުޢޫރުން ޝުކުރުގެ ބަސް ވެދުމޭ ކުރަނީ. ލާބަ ލިބޭހެން މަގުތައް ކޮށަމުން ނާޒިރުނާއި ސްކޫލުތަކުން. ލާބަ ލިބޭހެން މަގުތައް ކޮށަމުން ނާޒިރުނާއި ސްކޫލުތަކުން. ބާބިލް އެދުރުން ވާ ޤުރުބާނީ ރަން އަކުރުން ފާހަގަވެދަނީ. ބާބިލް އެދުރުން ވާ ޤުރުބާނީ ރަން އަކުރުން ފާހަގަވެދަނީ. ހިތުގެ ފުނުން އުފެދޭ މި ޝުޢޫރުން ޝުކުރުގެ ބަސް ވެދުމޭ ކުރަނީ. ބެލެނިވެރިން ދޭ މަދަދާ ލޯބިން ކުރިމަގު ރޯޝަން ކުރުވާތީ. ބެލެނިވެރިން ދޭ މަދަދާ ލޯބިން ކުރިމަގު ރޯޝަން ކުރުވާތީ. ދަރިވަރުނޭ ކެރިގެން ކުރި ހޯދާ މެދުއުޑުގަ ތަރިހެން ވިދަނީ. ދަރިވަރުނޭ ކެރިގެން ކުރި ހޯދާ މެދުއުޑުގަ ތަރިހެން ވިދަނީ. ހިތުގެ ފުނުން އުފެދޭ މި ޝުޢޫރުން ޝުކުރުގެ ބަސް ވެދުމޭ ކުރަނީ. ޚިދުމަތަކުން ގެނުވާ މި ރަބީޢުން އިތުރު އުފާ ލިބި ހިތްފުރެނީ. ހިތުގެ ފުނުން އުފެދޭ މި ޝުޢޫރުން ޝުކުރުގެ ބަސް ވެދުމޭ ކުރަނީ. މި ޙަފްލާ ދުރާ ގާތުން އައްސަވާ އަދި ބައްލަވާ އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު މި ޙަފްލާ ނިމުމަކާ ހަމަޔަށް މިއައީ. ޖަލްސާ ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގަ ބައިވެރިވެ ވަޑައިގެންދެއްވުން އެދި އެންމެހާ ހާޒިރީންގެ އަރިހުން ނުހަނު އަދަބުވެރިކަމާއެކު ދަންނަވަން. ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެމްޑަބްލިއުއެސްސީ ޝޯރޫމް. އެކި ސައިޒުގެ ހޮޅިއާ ފިޓިންގްސް، ޕަމްޕްސް، ވެލްވްސް އާ ސްޕެއާސް، ފެން މީޓަރު، އެކި ބްރޭންޑްތަކުގެ މެމްބްރޭން. މީގެ އިތުރުން އެކި ބޭނުންތަކުގެ ފެން ތަހުލީލު ކުރުމުގެ ހިދުމަތް ވެސް ލިބިލައްވާނެ. އަދި މިނޫން ވެސް ފެނާ ނަރުދަމާ ބޭނުންވާނެ ހުރިހާ ސާމާނެއް އެއްތާކުން. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީ ކޮބާތަ ތިބޭފުޅުންގެ ޑިމާންޑަކީ؟ އާދެ، މި މާރުކޭޓަކުން ނުވިއްކާނެ ޑެލް ލެޕްޓޮޕާ ޑެސްކްޓޮޕާ. ވަޑައިގަންނަވާ މެކްސްކޮމްއަށް. އާދެ، ވޮރެންޓީ ވެސް ލިބޭނެ. 3 އަހަރުގެ ވޮރެންޓީ ލިބޭނެ. Boys, let's go! މެކްސްކޮމް، ޑެލް ލެޕްޓޮޕް އަދި ޑެސްކްޓޮޕް، 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. ހާދަ ފެނެކޭ ތި އިސްރާފް ކުރަނީ. ތިހެން އިސްކުރު ދޫކޮށްގެން ތަށި ދޮންނަންޏާ ތި އިސްރާފް ކުރެވެނީ މަހެއްގެ މައްޗަށް 2500 މީހުންނަށް ބަތް ކައްކާހާ ފެން. އަދި އަހަރު ދުވަސް ތެރޭ ތިގޮތަށް 10 މީހުން ތަށި ދޮންނަންޏާ ތި އިސްރާފް ކުރެވެނީ މި އިމާރާތް އަޅަން ބޭނުންވާހާ ފެން. އެނގިއްޖެތަ؟ ފެނާމެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. Today tastes like we're a team. And it never tastes tasted this good. Watch the game at home. Enjoy Coca-Cola, food and football and win. Look under the cap. SMS the code to 2626 and stand a chance to win cool prizes. It's time for the champions. Watch live on MediaNet. ބޭންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓަރ މޫސަ އިނގޭތޯ މި ގުޅާލީ. އަޝްފާ ދޫކޮށްފައިވާ ލުއި ލޯނާ ގުޅިގެން، ލުއި ލޯން އެންމެފަހުން ހަދާފައި ރީޕޭމަންޓް ހަދާފަ މިވަނީ ކާޑަކަށް އިނގޭތޯ. އެހެންވީމަ އެ ކާޑުގެ މައުލޫމާތެއް ބޭނުންވޭ ރީޕޭމަންޓް. ސަމާލުވޭ، ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތާ 1650. އެ އިންޖީނެއް ގަންނަންތަ 1650. އެންމެނަށް އެއް ނަންބަރެއް 1650. އެމްޓީސީސީ. ރުވޭ، ރިޕޯޓް ކުރުމަކީ އެންމެ ފުރަތަމަ ރައިޓް ސްޓެޕް. އެހެންވީމަ އެކަން ކުރަންވީ. އަހަރެން މިކަމުން ސަލާމަތް ކޮށްދީ. އެކަން ރިޕޯޓް ނުކޮށް ނުވާނެތަ؟ ޕޮލިހަށް ރިޕޯޓް ނުކޮށް ތިކަމެއް ނުހުއްޓުވޭނެ. އޭނަ އަތުގަ ރުވޭގެ ފޮޓޯ އެބަހުރި، ވީޑިއޯ އެބަހުރި. ބިރުދައްކައިގެން މިހާރު ކިތައް ފަހަރު އެޑްވާންޓޭޖް ނަގައިފި. ހަމަސް ދުވަސްވީ އަހަރެންގެ ނުރުހުމުގަ. އަނެއްކާވެސް އޭނަ. ކުރިން ބުނިހެން ތި ފޯނަށް ޖަވާބު ނުދޭތި. އޭނަ ދެން ވާހަކަ ނުދައްކާތި. އެހެން ނޫނީ ރުވޭޝާގެ މައްޗަށް އޭނަ ބާރު ހިންގާނެ. ވަރަށް ޓްރައި ކުރަން. އެކަމް ގޮތް ހުސްވަނީ. ރުވޭއަށް ގޮތް ހުސްވުމަކީ އޭނަ މޮޅެއް. ރުވޭ ހަނުހުރުމަކީ އޭނަ ބޭނުންވާ ގޮތް. ހިތްވަރާއެކީ ނޫނެކޭ ބުނަންވީ. ވަގުތު ނަގާނުލާ ރިޕޯޓް ކުރަންވީ. ރިޕޯޓް ކުރަން އަހަރެން ވެސް ބޭނުމޭ. އެކަމަކު އަދި ކުޑަ ވަގުތުކޮޅެއް ވެސް. ރުވޭއަށް ބޭނުންވާ ނަފްސާނީ އެހީތެރިކަން އަހަރެން ފޯރުކޮށްދޭނަން. އަދި ގައިޑް ވެސް ކޮށްދޭނަން. އަރާ، އަރާ. އަންނާށޭ. ކީއްވެ ތި ހުއްޓުނީ؟ ނޯ. ހަމަ މިހާރު އަރާ. މި ނިމުނީ މިކަން. ލީކް ކޮށްލާނަން. މި ނިމުނީ މިހާރު. މި ނިމުނީ މިކަން. ތިމާގެ ނަފްސާ ޖާން ރައްކާތެރި ކުރުމަށް ހެޔޮ ގޮތް ހިޔާރު ކުރަންޖެހޭ. އަބުރުގެ ހިމާޔަތް ގެއްލިދާނެ ފަދަ ފޮޓޯއެއް ނަގަން ނުވަތަ ވީޑިއޯއެއް ރެކޯޑް ކުރަން ފުރުސަތު ނުދީ. ކިތަންމެ ބޮޑު އިތުބާރެއް ކުރެވުނަސް އެފަދަ ހާލަތެއްގަ ނޫނެކޭ ބުނޭ. މީހެއްގެ އަބުރު ގެއްލޭ ފަދަ ފޮޓޯއެއް ނުވަތަ ވީޑިއޯއެއް ބޭނުންކޮށްގެން ބިރުދެއްކުމާ ބްލެކްމެއިލް ކުރުމަކީ ކުށެއް. ހަނުހުރުން.